เอ่ยว่าใจ้แจ้งกมล แม้นใครปลองได้ของสุขล้น ชีวิตมีหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุน ตี้พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จาม เทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจา แล้วใผในจาจักมาสืบถ้อย ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัด บัณฑิตนักปราชญ์ ป้อครูแม่ครูตังหลายเนาะ ตื่นจืนขึ้นมาก็หมุนคืนเปิดเครื่องมาฟัง มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้ง ก่อนตี๋นฟ้ายุกเนาะ มาปบมาปะกั๋นผัดศุกร์เสาร์นะ ผัดศุกร์เสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ซึ่งวันนี้ก็มาปบมาปะกั๋น ก่อนตี้จะเอิ้นเอ่ยเนาะ ไปตางสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟังกั๋นเถิงจองเถิงบ้านหลายคืนตวยกั๋นนะ ตุ๊ลุงก็จะนำไหว้พระกั๋นเน่อ สวดมนต์กล่อมก่อน เปื้อเป๋นความเป๋นสิริมงคลกับต๋นกับตั๋วกับครอบกับครัวลูกหลานต้านเต้า คุ้มฮั้วหอเฮือนอยู่ดีมีสุขเน่อ อ้าว พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิจะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนะกะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังเจ้าสมณะศรัทธา และมูลศรัทธาตังหลาย อันมีครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา หื้อมีสง่าราศีงอกงามไพบูลย์ในพระศาสนา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้ปิ๊นเน่อนาบุญศรัทธาญาติโยมตังหลาย ได้มาสักการะปู๋จากราบไหว้เนาะ ป้อออกแม่ออก ป้อหลวงแม่หลวงก็เหมือนกั๋นเน่อ มีความสุขก๋ายสบายใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ก้ำจูปู๋จา ตลอดเถิงอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุปิ๊นกูปิ๊นกีมเน่อลุงเน่อ ฟังน้ำฟังธรรมกั๋นไป ลูกหลานตานเต้าจะออกคุ้มออกโฮ่ไป ก็มีสติก่อนสตาร์ทเนาะ เดินทางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน่อ ต่อไปเต้าไหร่เอิ่นเอ่ยเนาะ ไปตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเตปเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิศวัตร วรกิจโจ ลิงก์สัญญาณไป ปี้น้องตางในองค์ขะโหลงในเมืองก็ฟังกั๋นไปเน่อ ถ้านอนบ่หลับก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม และก็ตุ๊ปีต้านพระอมรเทพ อุปสันโต ตุ๊ปีโจ้เนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยเมตตา โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปี วรมณิต ต้านพระอาจ๋ารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังกั๋นตั้งแต่เพลงมาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุพารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระอาจ๋ารย์ปลัดอุทัย ทั้งสองอุทัยโตยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษา และพัฒนาอาชีพ R Radio Network FM 103.50 เมกะเฮิรตซ์ 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นะ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โด ศรัทธาญาติโยม สถานีเฮาหลายคลื่นเน่อ ตี้เปิ้นลิงก์สัญญาณไปสู่ต้านผู้ฟังตี้อยู่ตางหอตางเฮือนตางบ้านตางจองก็ฟังกั๋นไปลุงเอ๋ย ฟังแก้ง่อมแก้เหงากั๋นไป ช่วงนี้เวลานี้ก็จะมีครูบาอาจ๋ารย์เนาะ มาจัดรายก๋านหื้อศรัทธาได้ฟังแก้ง่อมแก้เหงากั๋นไป ตุ๊ลุงนี่นักเหลือเปิ้นหน่อย สามเจ๊าลุง ผัด ศุกร์ เสาร์ บางทีก็ได้แตนเปิ้นพ่องวันปุธอี้นะ ก็ตุ๊ลุงก็สรรหาเนาะ ทำก๋านบ้านค้นคว้า เซาะน้ำธรรมกำสอนอันเป๋นมรดกธรรมพ่อง บรรยายธรรมพ่อง ณ บัดนี้นี่นะ ณ โอกาสบัดนี้นี่นะเนาะ เอาค่าวหามกำก้อม เอานิทานก้อมมาเล่าสู่จู้กั๋นฟังเนาะ ในชาดกตี้เปิ้นลิขิตขีดเขียนไว้เป๋นพุทธประวัติ ตี้เป๋นตี้มาตี้ไปเนาะ พระพุทธเจ้าเสวยพระชาติเป๋นอันนั้นอันนี้เนาะ เปิ้นเป๋นมากู้อย่าง ศรัทธาญาติโยม เป๋นแผวสัตว์สิงห์หิ่งห้อย เป๋นพญากวาง พญาฟาน พญาเต่า พญาสิงโต พญาเสือ อี้น่ะเนาะ พญานกแขกเต่า เอ้ย เปิ้นมีหมดอะ เปิ้นเป๋นมาหมดแล้ว พระพุทธเจ้าของเฮานี่นะ เป๋นคหบดี เป๋นคนตุ๊กข์คนผาน อับจ๋นกั้นอยากก็เป๋นมาหมดอะ มี 500 จาติเนาะ มีหั้นหมด ศรัทธาญาติโยมตังหลาย อย่างเฮาตังหลายเนี่ยนะ กี่จาติกี่จินไปฮู้เนาะ เฮาเกิดต๋าย เกิดต๋ายนี่นะ เกิดต๋าย บางทีเฮาทำความดีก็ไปสู่สวรรค์ ไปอยู่ตี้เป๋นเตวดา อยู่รุกขะต้นไม้ บางทีก็ขึ้นไปสู่สวรรค์อี้นะเนาะ สวรรค์ พระเตวดาตกสวรรค์ก็หมดบุญจากสวรรค์ก็ลงมาเกิดเป๋นมนุษย์โลกเมืองคนแถมเอี้ย ต๋ายเกิด ต๋ายเกิดเอี้ยนี้ ศรัทธา บางทีก็ต๋ายไป ไปเป๋นสัตว์สิงห์หิ่งห้อยพ่องเอี้ย มันก็แล้วแต่กรรมใผบุญมันเนาะ ศรัทธาญาติโยมตังหลาย ในวันนี้นี่ ศรัทธาญาติโยม ตุ๊ลุงก็หยิบยกเอาในอินเทอร์เน็ต มันน่ะเกยว่าแล้วก็มันกำกิ๋นใจ๋นะ ห้ามดื้อนะครับ เอ้ยดู เก้าข้อนี่จะไปดื้อเนาะ เฮาเฒ่าแล้วนะ ศรัทธา อย่างตุ๊ลุงนี่ เก้าข้อห้ามเด็ดขาดสำหรับผู้สูงวัยหรือว่า สว รวมทั้งไม่สูงวัยก็ได้ เนาะ มีหยังล้ำเหลือ ข้อตี้หนึ่ง แปลว่าห้ามปีนตี้สูง ห้ามขึ้นต้นไม้ ว่าอั้นเต๊อะเนาะ ศรัทธา ห้ามปีนขึ้นต้นไม้ เวลาเฮาอยู่คนเดียวนะ ห้ามปีนตี้สูง ไปขึ้นตี้สูงอะ เวลาเฮาอยู่คนเดียว เวลาเฮาเป๋นหยังไปละ ใผจะมาผ่อมากอย หรือบ่มีใผอยู่ตวยเฮาตี้บ้านเนี่ย ตกมาบุบ ใผบ่ฮู้บ่หันลอ เฮาจะฮ้องหาใผ อี้ลูเนาะ ข้อตี้สองก็ห้ามเหมือนกั๋นเน่อ ข้อตี้สองเปิ้นห้ามหยัง ห้ามลงไปหลิ้นน้ำ หรือว่าว่ายน้ำ ในสระน้ำเปียงลำพัง เนี่ย น้ำสุมาเต๊อะศรัทธา มันเปงหัวเข่าทำเฮาต๋ายได้นะ เฮายื้อต๋ายโต๊ะนะ ก็เวลาเฮาเป๋นลุ่มก้ายน่ะ เป๋นลุ่มเป๋นแล้งน่ะ เอาหูดังไปจุ่มน้ำ มันก็ต๋ายนี่ จ้วยเหลือตั๋วเองบ่ได้นะ ห้ามลงไปหลิ้นน้ำ ว่ายน้ำตี้สระน้ำโดยลำพัง แม้จะว่ายน้ำเป๋นอัน และก็เก่งก็ต๋ามเต๊อะเนี่ย นะ เนี่ย เปิ้นเถิงว่าเนาะ ปลาหมอต๋ายเพราะปาก เก่งอันใดสำเร็จก็ต๋ายกับอันนั้นก็มีนะ เปิ้นเตือนนะ ศรัทธาญาติโยม มันแน่นะ คนเก่งดึกน้ำก้าเนี่ย ก็ไปต๋ายกับน้ำก็มี เก่งไฟฟ้าเนี่ยจะไปประมาทเน่อ นะ คนก่อนนี่เปิ้นเก่งไฟฟ้า ซ่างไฟนะ โอ้ย ไปแป๋งหื้อกู้บ้านกู้จอง มีหั้นวันนึ่งก็ไปได้น้ำสูบน้ำก่ะ เอ๊ะ น้ำมาเยียมขึ้นน่ะ มันขุดลงไปหำดู ขุดลงไปแล้วน่ะ ได้มาอยู่ลุ่มปู้นน่ะ แล้วลืมปลดคัทเอาท์ไว้ก่ะ ลงไปก็ไฟช็อตไปเอี้ยเนี่ย นี่ประมาทเน่อ ศรัทธาเน่อ ข้อตี้สามเนาะ ในจ๋ำนวนเก้าข้อ ห้ามล็อกประตู๋ห้องน้ำ นี่ ตุ๊ลุงเถิงล็อกชัตเตอร์ก็ตุ๊ ชัตเตอร์ก็บ่ปิดเลยนะ แล้วอยู่คนเดียวนะเนาะ ใผมาหาเฮา ห้ามไปปิดล็อกประตู๋ห้องน้ำ นี่ เวลาเข้าห้องน้ำตี้บ้าน หากว่าเกิดขึ้นเรื่องหยังก็จ้วยได้ทันนะ เวลาเฮาไปตาวก้าเนาะ ในห้องน้ำ ได้นะ คนเฮานี่ไปตาวห้องน้ำนี่มีหลายท่านเน่อ ศรัทธาเน่อ ไปตาวไปลุ่มห้องน้ำนี่นะ สี่ ห้ามซื้อยามากิ๋นเองต๋ามกำแนะนำ เนี่ย แปลว่าห้ามซื้อยากิ๋นเองต๋ามกำ และต๋ามกำแนะนำของใผนะ ก็บ่ฮู้ แปลว่า ตี้บ่ใจ้แพทย์ บ่ใจ้แพทย์ หรือว่าผู้เชี่ยวชาญ ตี้มีความฮู้ในด้านแพทย์แผนโบราณ จริงๆ คนแก้วคำก็ไอ้เนาะ ว่า โอ้ ยานี่ได้กิ๋นแล้วเน็ต โอ้โห เจ็บหัวเข่าหายเลยอะ ตุ๊ ไอ้น่ะ ไหนต้องใส่วันละบาท กิ๋นแล้ว ลุกได้ร้อยเฮือกเนาะ กั๋นใจ๋แพทย์ใจ๋หมอไอ้น่ะ ศรัทธา จะไปห้ามดี จะไปกิ๋น มันเข้าต๊องเขาแล้วนะ มันเป๋นยาก็ดีก่ะ ศรัทธา มันแผลงฤทธิ์ไปเป๋นอย่างอื่นแล้วเนาะ ต่อไปเป๋นข้อตี้ห้าลง ข้อตี้ห้ามีหยัง ห้ามกิ๋นพิสดาร กิ๋นพิสดารมีหลายอย่างดู จำเตือนน่ะ เอ้ย ศรัทธาหันในสารคดีอะนะ หนอนเป๋นโตเป๋นโต เอาจ่อมในปากว่ะ เฮ้ย มันยังกิ๋นได้ฮะ เป๋นว่า รถด่วน รถด่วน ห้ามกิ๋นพิสดาร เหมือนบ่า เหมือนข้างยัง มันบ่เหมือนยามค่ำยาววัย ยามหนุ่มยามสาวเนี่ยนะ ยามหนุ่มยามสาวเนี่ยกิ๋นได้ก่ะ ไฟต๊องมันแฮงอยู่ดูเนาะ กิ๋นอันใดก็ตึงตึงเต้านะ อันนี้มันอย่างหน่อยก็ปะโต้ ก่อนนี่ปะโต้เขี้ยวดี ฮู้จักสุ่มจักฝาดโมงเนี่ย ก็ โอ้ คบกิ๋นขวะ คือหน่วยเดียวนะเสี้ยงหมดอะ นะ โมงงากับโมงแก้วกั๋นนี่นะ โมงเมืองหนุ่มก่อนนะ โมง 3 ปี๋ก็อย่า แล้วเดี๋ยวนี้ โอ้ย ขีบเดียวก็ตึงกิ๋นเสี้ยง มันเค็ดเขียวลงเลยเนาะ ห้ามกิ๋นพิสดาร เหมือนยามเฮาหนุ่มวัยหนุ่มสาว เพียงเพราะมีคนยุยง นี่ ว่าดีอย่างนั้น ว่าดีอย่างนี้ เช่น เนื้อป๋าปากเป้าเนี่ย บ่ได้กำแล้ว และเนี่ย คนต๋ายกำมันจะหลายเนี่ย ป๋าปากเป้านี่นะ เหล้าดองพิสดารก็ อุ่งตี๋นหมีก็ไอ้น่ะ ดีงูก็ดีจ๊าง ดีงูก็ไอ้น่ะ จู๋จ๊างก็ไอ้วะ เปิ้นว่านะ เพราะไปกิ๋น หื้อได้ไปกิ๋นพิสดารเน่อ อันมกลาบคุ้มนี่ก็ดีก่ะ ข้อตี้หกนะหลวงเน่อ ข้อตี้หกเปิ้นว่าห้ามซ่อมเครื่องใช้ไฟฟ้า ไปดีฮู้ศรัทธา เครื่องใช้ไฟฟ้า วิทยุมันลุก้า เอาอันนั้นมาจี่ อันนี้มาจี่นะ ควันมันนั้นได้นะศรัทธา เป๋นพิษเน่อ ควันนั้น ควันหัวแรงเนี่ยนะ มันเป๋นตะกั๋วนะ มันเข้าในร่างก๋ายเฮานะศรัทธาเนาะ คนหนุ่มคนก๋ำไปเป๋นสัง เฮาเฒ่ามาเนี่ยก่ะ ห้ามซ่อมเครื่องใจ๊ไฟฟ้า เวลาบ่มีใผตี้อยู่ตี้บ้านตวย แม้จะมีความฮู้เรื่องไฟฟ้าก็ต๋ามเต๊อะนะ แหมว่าตุ๊ลุงไปสวดมนต์มาแล้วเนาะ ปอแต่เถิง 7 โมงอะก่ะ 1 ทุ่มอะเนาะ สวดตั้งแต่ 6 โมงจ๋นเถิง 1 ทุ่มอะเนาะ ตี้วัดนี่นะ วัดพระธาตุดอยน้อย กึ๊ดใจ๋ได้ว่า เอ้ย หลอดไฟหั้นก็บ่ดีหอยนะ ก็ไปขอหลอดไฟหลวงพ่อมา ก็ไปต่อนอบต่อแนบ เอามาเสียบดีเนาะ นะ ก็เฮายังเฒ่าแต๊เนาะ ผมเฒ่าเอง 46 เอง อ้าว ข้อตี้เจ็ดนะหลวงเน่อ ข้อตี้เจ็ด ห้ามเปิดบ้านฮับคนแปลกหน้า บ่ได้กำแล้วศรัทธา เดี๋ยวนี้นะ โจ๋รแต่ก่อนนี่มีโหนดมีเค้าดู ไอ้โหนดเค้าแดงไอ้น่ะ เดี๋ยวโจ๋รเดี๋ยวนี้มาในนามรถเบนซ์ ใส่สูทใส่เนกไทอย่างดีนะ คนแปลกหน้าเนี่ย บ่ได้กำแล้ว มันมาในรูปคนตี้มีอันจะกิ๋นนะ นั่งรถเบนซ์มา เฮียศรัทธาเนาะ เฮาก็ว่า โอ้ย ป้อเล้งลำไยมาเว้ย เนาะ ขึ้นมาปี้ป้อเล้ง ขึ้นมา ขึ้นมา หาตี้ไหนได้ ปุโธ่ ผมได้ยาดีมานะ ลองสูดดมเลยแม่ แม่ลองสูดดมนะ สูดดมแบบไปมี ยกเอา ห้ามเปิดร้านฮับคนแปลกหน้า เวลาไม่มีใครอยู่บ้านด้วย เนี่ย เพียงเพราะข้ออ้างต่างๆ นานาของคนแปลกหน้า ผมมาจากอำเภอนะ ผมมาจากราชการนะ เนี่ย จะมาขอดูไฟฟ้า ขอดู เช็คดูอันนั้นนี่นะ เพราะว่าผมได้รับรายงานมาเนี่ย บ้านของแม่เนี่ย มันไฟมัน ค่าน้ำค่าไฟมันแพง เอา ข้อตี้แปด ข้อตี้แปดอะหลวง ฟังเน่อ เหลือแถมสองข้อ ข้อตี้แปด ห้ามเดินทางไปตี้ตี้เปลี่ยวนะ หรือว่าทุรกันดาร ตี้ทุรกันดารโดยลำพัง นี่ศรัทธาเน่อ ไปตี้ไหนตี้มันทุรกันดารน่ะ ตี้มันต่างคลุกคลักก้ำสังกาเนี่ยเนาะ ข้อตี้เก้าสุดท้ายไปเลย มีเก้าข้อ มีเก้าข้อห้าม ข้อตี้เก้านี่ห้ามเข้าใก้สัตว์ร้ายอันตราย หรือว่าสัตว์ตี้มีพิษต่างๆ เน่อหลวงเน่อ แม้จะบ่โกก็ต๋าม บ่โกมันก็ต๋ามนะ ถ้าอยู่ต๋ามลำพังห้ามไปยุ่งกับมันเด็ดขาด นี่ศรัทธานะ หื้อโทรแจ้งคนในครอบครัวหรือว่าหน่วยงานตี้มีความชำนาญ โดยเฉพาะหื้อมาจัดก๋านกับมันดีกว่า นี่ศรัทธา หันงูไว้เนาะ โอ้ งูมันเข้าไปคอกหมูน่ะ มันจะไปกิ๋นไก่ก้าอ่ะ ไปไก่มันเตอ สัตว์มีพิษนะ เฮาก็ต้องแจ้งลูกแจ้งหลาน แจ้งคนตี้มาเกี่ยวข้อง เอาไปสวนสัตว์เองเนาะ นี่คือเก้าข้อตี้ห้ามเด็ดขาดเน่อ เมื่อเฮาเป๋นผู้ตี้สูงวัย สว แล้ว อย่าดื้อนะครับ นี่ ขอบคุณโยมยุพิน หอมมาลาปี้น้อยเน่อ อยู่ปู๊นก๋างเวียงเจียงใหม่ บ้านแม่โยก ส่งเข้าประกวดเน่อ เข้าท่าเหมือนกั๋นเน่อ ศรัทธาเน่อ นะ จะดื้อนะครับ จะไปโหดื้อ จะไปฝืนตั๋วเก่านะ ศรัทธาญาติโยมหันว่า เฮาก็บ่โตชำนาญนะ เรื่องไฟฟ้า บ่มีสังก็ ซ้ำเตอก็เอี้ยนี้ อย่างตี้เฮาคาดไม่ถึง คิดไม่ถึง ว่ามันจะเป๋นอย่างนี้นะ ศรัทธาญาติโยมตังหลาย ขอบคุณเน่อ ตี้เปิ้นส่งมาเนาะ วันนี้ก็ตุ๊ลุงก็มีธรรมมาเตสนาอยู่เหมือนกั๋นนะ มีน้ำธรรมกำสอน ก็เดี๋ยวก่อนเน่อ เอานี่มาว่าธรรมกำนึ่งก่อน พุทธิธรรมคนเดิม เมตตาบารมีธรรมหลวงป้อวัดแม่ตื่น รองเจ้าคณะอำเภอ คนโบราณท่านมีคติดีเนี่ย เวลาไปไหนมาไหนต้อง หนึ่ง นิ่งได้ สอง ทนได้ สาม รอได้ สี่ ช้าได้ ห้า ดีได้ ห้าอย่างนี้นะ คนสมัยนี้นิ่งไม่ได้ ปากไม่ดี ทนไม่ได้ อยู่ไม่ได้อีกเนี่ย รอก็ไม่ได้ ช้าก็ไม่ได้ จึงเอาดีกันไม่ค่อยจะได้ นี่ศรัทธานะ คนก่อนนิ่งได้ รอได้อย่างเงี้ย คนบ่าเดี่ยวนี้มันหุนหันพลันแล่นนะ มาเตส มาใส่ข้าว มาตานวันเกิด ตุ๊ลุงต้องปันปอนมึนเน่อ จะไปเยียะก๋านอยู่อะ มันรีบเร่งอะเนาะ วันนี้วันเกิดนะ จะฟ้าวไปหั้นไปนี่อยู่อะ นะ จึงเอาดีไม่ค่อยได้ คนในสมัยใหม่นะ ปัจจุบันนี้ สิ่งเหล่านี้มีความหมายมากเน่อ แต่ทุกคนบ่เกยกึ๊ดนะ ใผตั้งใจ๋ทำดี อย่าไปกังวลเรื่องปากคน เนี่ย มันเป๋นธรรมดานะ เปิ้นเล่าหน้าจ๋าขวานเนี่ย โลกธรรมทั้งแปดมันมีเหมือนกั๋นหมด ศรัทธา เปิ้นสรรเสริญเฮา ก็เปิ้นฮักเฮาอยู่ กันเปิ้นเบื่อหน่ายเฮา เปิ้นก็นินทาเฮาเอ้ยนะ ใผจะมาสรรเสริญเฮาตลอดเวลาเนาะ มันก็มีความเบื่อหน่าย มันก็มีอิ่มหน่ายกายจาง ก็เล่าขวัญกั๋นผ่อหื้อกั๋นเนาะ โลกธรรมทั้งแปด เพราะต่อไปเฮาดีขนาดไหน เฮาดีขนาดไหน หากบ่ถูก เพราะว่าหากบ่ถูกกิเลสเขา เขาก็ว่า เขาก็บ่ชอบ บ่เข้าใจ๋ นี่ ก็นินทาเฮา เนี่ย ก็ตำหนิติเตียน ดังนั้น ดีและชั่ว บ่ได้อยู่ตวย เพราะว่าดีและชั่วบ่ได้อยู่ตี้เขาว่าเฮา แต่อยู่ตี้เฮาเอง นี่ นะ จะดีจะชั่วอยู่ตี้ตั๋วเฮาเอง จะดีจะชั่ว จะสูงจะต่ำ นะ เปิ้นว่า หยังก็มีหั้นบทนึ่งนะ ดีหรือชั่วอยู่ตี้ต่ำน่ะ ลืมไปละ อันนี้ก็ เปิ้นว่าบ่ได้อยู่ตี้เขา มันอยู่ตี้ตั๋วเฮาเองนะ ทั้งหมดเฮาฮู้เฮาเอง เฮาฮู้เฮาเองก็เพียงปอแล้ว เนี่ย เฮาฮู้คนเดียวเองก็ปอแล้ว นี่นะ คติธรรมของพระสุทธิพงษ์ อภิวันโณ อภิปุญโญนะ ถวายเป็นธรรมทาน อันนี้นะ ขอบคุณในเมตตาบารมีธรรมหลวงพ่อท่านพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ วัดแม่ตื่น ส่งเข้าประกวดนะ อ้าว ต่อไปหยังแหมดู มีอยู่ นิทานก็เล็บไว้ ตุ๊ลุงก็ค้นคว้ามานั่งเนี่ย ตั้งหมดตี 1 อ่ะ เล็บหยังไปพ่องอันนี้นะ อันตี้แล้วไปนี่ก็คือว่าเป๋นอยู่ในอินเทอร์เน็ต อยู่ในมือถือนะ ปิดไว้ละนะ ปิดโทรศัพท์ไว้ก่อน แล้วก็จะเอาอันนี้มาว่าก่ะ หยังดู ธรรม จะเอาธรรมมาเตสน์กั๋นเนาะ ศรัทธาเนาะ อันนี้ธรรมฉบับใหม่นะ ศรัทธาเนาะ ธรรมฉบับใหม่ ก็ลองฟังธรรม ฟังไปหลับไปก็ได้ เป๋นธรรมมรดกธรรมปื้นเมืองเนาะ ก็เดี๋ยวก็จะมาว่าเถิงเจ้าภาพ เจ้าภาพธรรม เจ้าภาพอินเทอร์เน็ต ตี้ไปกิ๋นไปตานกั๋นวันนั้นเนาะ ปี้น้องเมืองฝาง ปี้น้องลำปาง ยังบ่ได้อ่านเด้อลูก เหลือแถมกำนึ่ง เดี๋ยวจะอ่านหื้อฟังเด้อ เจ้าภาพนะ ต่อไปฟังธรรมก่อน ฟังธรรมก่อน ศรัทธาตั้งนะโมเลย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สะวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม สุตันติ อะธิกัง ตินะ นิทานะวัจจะนัง กำมีต้นว่า เอวัมเม สุตัง นี้หากเป๋นกำแห่งมหาอานันทะเถรเจ้า อันได้สดับรับฟังมาแต่พระอูบแก้วแห่งพระพุทธเจ้า หากกล่าวว่าแล้วแก่อรหันตา จ๋ำนวน 500 ต๋น อันมีมหากัสสปะเถรเจ้าเป๋นเก๊าเป๋นประธาน เมื่อปฐมสังคายนาธรรมวันนั้นนา ดังจักวิสัชนาไปไปนานี้แด่เต๊อะ เอกัง สะมะยัง ยังมีสมัยกาลคาบนึ่ง พระภควา อันว่าพระพุทธเจ้า ก็สถิตสำราญอยู่ในป่าเจตวันอาราม อันนายอนาถปิณฑิกัสสะถวายเป๋นตาน ตี้ใก้เมืองสาวัตถีราชธานีก็มีแล ตี้นั้นก็ยังมีพราหมณ์ผู้นึ่ง หากฉลาดด้วยโวหาร กันว่าพระทรงญาณอยู่ตี้แห่งใด ตังอันมันก็เข้าไปขาบไปไหว้ถามพระพุทธเจ้า ว่า ภันเต ข้าแด่พระสัมมาสัม สัพพัญญูยอดสร้อย อันว่าคนใหญ่น้อยหญิงจาย มีต้นว่าต้าวพญาก็ดี สังมีวรรณะและก็จีวิตอันบ่เหมือนกั๋นนะ พ่องก็มีรูปร่างวรรณะงาม รูปผิวพรรณวรรณะงามล้วนถ้วน พ่องก็บ่มีรูปอันบ่งามดูผางร้าย พ่องก็เกิดตี้ขกูลต้าวพญามหาเศรษฐี พ่องก็มาตุ๊กข์ไร้เข็ญใจ๋ คนหญิงจายลางพ่องนั้นก็มีอายุมั่นยืนยาว หาพยาธิโรคาบ่ได้ ลางพ่องก็มาเกิดมาก็มาเจ็บป่วยไข้ มีพยาธิมาเบียดเบียนบ่ขาด ลางพ่องก็มีอายุสั้นปันต๋าย ลางพ่องก็มาริล้อมเข้าของเงินคำไว้มากนัก จักกิ๋นใจ๊ก็จะจักบ่กิ๋นบ่ใจ๊ เตตานก็กั๋วมันเสี้ยง เต้าว่าธนีไว้นั้นแล ลางพ่องก็มีผญาปัญญาเฉลียวฉลาดจุอันอันนะ ลางพ่องก็มาปึกตันตุนจา หาผญาปัญญาบ่ได้ ลางพ่องก็เป๋นคนหูหนวกต๋าบอด บางพ่อง อันว่าคนตังหลายฝูงนี้จักมีกรรมวิบากสังจา ขอพระพุทธเจ้าได้คุณนา ผายโผดเตสนาธรรมแก่ผู้ข้าตังหลายได้ฟังแด่เต๊อะ ตี้นั้นพระพุทธเจ้าก็กล่าวแก่ยังปัญหา ก็กล่าวว่า ดูราต้านพราหมณ์ปุคคละ ญิงจายฝูงใดก็ดี ได้เกิดมามีรูปโสมนมพรรณวรรณะอันดีอันงามดังอั้นละ ก็ย้อนว่าจาติก่อนนั้นนา ได้หื้อตานรักษาศีลฟังธรรมบ่ขาด กันว่าได้เกิดมาจาตินี้จึงมีรูปงามนะ เป๋นตี้ห่มรักแก่คนตังหลาย ก็เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละผู้ใด ได้เกิดมามีรูปอันบ่ดีบ่งามดูผางร้ายดังอั้น ก็ย้อนว่าจาติก่อนเก่านั้นมันบ่ได้หื้อตานรักษาศีลและก็ฟังธรรมนะ สักเตื้อ ป้อยกระตำยังกรรมเอาไม้หื้อต้านผู้อื่นได้ตุ๊กข์ได้ยากลำบาก กันว่ามันเกิดมาจาตินี้จึงมีรูปอันบ่งามดูผางร้าย ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดก็ดี ได้เกิดมาในตี้ขกูลผู้มีศีลมีธรรม และก็เกิดมาในขกูลต้าวพญามหาเศรษฐีนั้นนะ ก็ย้อนว่าจาติก่อนเก่าปางหลังก็บ่ มันได้มีจิตใจ๋ยินดีซึ่งกุศลกรรมอันมีต้นว่าได้หื้อตานรักษาศีลบ่ขาด ได้เกิดมาจาตินี้จึงได้อยู่สวัสดี ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใด เกิดมาตุ๊กตุ๊กได้ยาก หาเข้าของเงินคำก็บ่ได้ดังอั้นละ เมื่อจาติก่อนนั้นมีเข้าของเงินคำมากนัก ก็เต้าว่าบ่มีใจ๋ มีใจ๋ตระหนี่ห่มหี่ บ่ฮู้จักกิ๋นจักตาน กันเกิดมาจาตินี้ จึงเป๋นคนยากไร้เข็ญใจ๋ ก็เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละญิงจายฝูงใดเกิดมามีอายุมั่นยืนยาว หาพยาธิโรคาบ่ได้นั้น ก็ย้อนว่าจาติก่อนเก่าปางหลังได้มาได้หื้อตานรักษาศีลฟังธรรมบ่ขาด กันว่าได้มาจา เกิดมาจาตินี้จึงมีอายุมั่นยืนยาว บ่มีพยาธิโรคามาเบียดเบียนสักเตื้อแล ปุคคละญิงจายตังหลายฝูงใดเกิดมา มีพยาธิโรคาบ่ขาด กิ๋นยาหลายปักมันก็บ่หาย อายุก็มาหมิ่นสั้นปานต๋ายนั้นเล่า ก็ย้อนว่าจาติก่อนเก่าเกิดมาเป๋นคนกระตำกรรมอันกล้าหยาบหึกหนา กันว่าได้เกิดมาจาตินี้จึงมีโรคาพยาธิมาเบียดเบียนบ่ขาด มีอายุก็สั้นปานต๋าย ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดได้เกิดมามีหูต๋าหนวกบอดนั้นเล่า ก็ย้อนว่าจาติก่อนเก่าปางหลัง ได้เกิดมาเป๋นคนก็บ่ฮู้สร้างกุศลเตตานสักเตื้อแล ดูราต้านพราหมณ์ คนเกิดมาจาตินี้ก็มามี เป๋นคนดีเขา คนเกิดมาจาตินี้เป๋นคนดี มีเข้าของเงินคำมากนัก จักกิ๋นก็เสียดาย จักตานก็กั๋วเข้าของวายวอดเสี้ยง เสี้ยงนั้นละ นั้นเล่า ก็ย้อนว่าจาติก่อนเก่านั้นได้เกิดมาเป๋นคน มีเข้าของเงินคำมากนัก เต้าว่าตระหนี่บ่ฮู้จักกิ๋นจักตาน ได้เอาเข้าของเงินคำนั้นไปฝังไว้ตี้จอมปลวกใหญ่เมินมา คันว่ามันมรณะได้ต๋ายจากอันเป๋นคน ก็ได้เอาจิตต๋นไปเกิดเป๋นงู เฝ้าว่าอยู่จู๋ยังจอมปลวกอยู่เมินนานหลายจาติ กันกรรมเวรเสี้ยงขาดก็ได้มาเกิดเป๋นคนนี้ เกิดมาเป๋นคนจาตินี้แม้นจักมีเข้าของเงินคำสัมปติมากนักหนา ก็บ่อาจจักกิ๋นจักบริโภคได้จะแล ปุคคละหญิงจายฝูงใดได้เกิดมามีผญาปัญญา เฉลียวฉลาดดังอั้น ก็ย้อนว่าจาติก่อนเก่าได้สร้างยังกุศลบุญมากนัก มีต้นว่าหื้อตาน รักษาศีล และก็ฟังธรรม บ่ขาดกั๋นว่าได้เกิดมาจาตินี้จึงมีผญาปัญญาเหลี่ยมแซวมากนักแล ปุคคละผู้ใดเกิดมาเป๋นคนป้อยหาผญาปัญญาบ่ได้ ก็ย้อนว่าจาติก่อนเก่า ได้ละสาประมาท บ่ได้รักษาศีลฟังธรรม ได้เกิดมาจาตินี้จึงหาผญาปัญญาบ่ได้ ก็เปื้ออั้นแล ปุคคละหญิงจายฝูงใดมีใจ๋หยาบจ๊า มักงากระตำบาปกรรมบาปกาสิ่งเดียว คันว่าได้ต๋ายจากเมืองคนก็ย่อมเอาต๋นไปสู่ยังตี้อยู่อบายตังสี่ ก็มีนรกเป๋นต้นแล ดูราต้านพราหมณ์ ปุคคละหญิงจายฝูงใดมีใจ๋ใสจื้นจอย จื้นจอบประกอบแต่ตางดี มีหื้อตานรักษาศีลฟังธรรมเว้นจากกรรมตังห้า กั๋นว่าต๋ายพรากหน้าจากเมืองคนย่อมเอาต๋นไปเกิดในฟ้า ในห้องฟ้าเลิศเมืองสวรรค์ก็มีแล ภควา อันว่าพระพุทธเจ้ากั๋นว่าได้สำแดงพระธรรมเตสนาดวงประเสริฐนี้แล้ว พราหมณ์ก็มีใจ๋ผ่องแผ้วชื่นชมยินดี ก็นบกราบไหว้ยังพระพุทธเจ้าโดยตี้ติดตี้เต๊าห้าแห่ง ก็อำลาคืนสู่ยังตี้อยู่แห่งต๋นก็มีวันนั้นแล พระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย ปุคคละหญิงจายผู้มีผญาจักปรารถนาเอายังสุขสามประก๋าน มีนิพพานเป๋นตี้แล้วดังอั้น ควรกระตำบุญแต๊แล บุญนั้นน่ะเป๋นตี้เปิ้งแก่คนและเตวดาตังหลาย บ่มีตี้สงสัยแต๊แล อันนึ่ง ปุคคละผู้ใดได้มีใจ๋ใสศรัทธา ได้ปู๋จาเอาธรรมดวงประเสริฐอันนี้เป๋นตานก็ดี จักอุทิศแผ่กุศลบุญ ไปหายังจิตตะดวงวิญญาณของป้อของแม่และญาติกาตังหลายอันต๋ายไปสู่ปรโลกไปนา ก็จักมีผละอานิสงส์มากนักแล เตสนาวสาเน ในเมื่อแล้วธรรมเตสนา ส่วนอันว่าปัณณะสัตว์ตังหลาย มีภิกขุภิกขุณี อุปาสกะอุปาสิกา ก็ได้เถิงยังธรรมวิเศษ มีประเภทว่าโสตาปัตติผละ ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นแล มหาวิปัจจตกัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมมหาวิบากก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 รัทธาญาติโยมตังหลาย ก็มาฟังกั๋นต่อไป ฟังน้ำฟังธรรมไปแล้วเนาะ รายจื้อเจ้าภาพ เจ้าศรัทธา ตี้เปิ้นร่วมทำบุญกั๋นเตสน์กั๋นธรรมก็มีนะ เดี๋ยวขออนุญาตกั๋นเน่อ ได้ประกาศรายจื้อรายนามศรัทธาตี้เปิ้นฮ่วมทำบุญกั๋น ประกาศก็คำอกคำใจ๋ ตึงอันคุณฮับ แล้วก็ตึงคุณตาน ก็เลยประกาศเนาะ ขอบคุณคุณแม่สิรินทิพย์ บุญเลิศเน่อ เปิ้นว่าแฮปปี้เบิร์ธเดย์ตุ๊ลุง เจ้าตุ๊ลุง ขอหื้อมีความสุขก๋าย ความสุขใจ๋ มีสุขภาพแข็งแรงเน่อเจ้า สาธุเน่อ แม่สิรินทิพย์ บุญเลิศ ทำบุญมาหนึ่งซอง แล้วก็มีแม่ยวงคำ อินตะปันเนี่ย สุขสันต์วันเกิดเนี่ย ขอบคุณเน่อ อันนี้วันตี้ 20 ปู้นละ วันตี้ 20 วันเกิดละ โยมน้ำเพชร ธรเทพเน่อ สุขสันต์วันเกิดเจ้าตุ๊ลุง สุขภาพแข็งแรง สาธุเน่อ ปอติ๊บ นี่ปอติ๊บ ทองเทพ ปากตั้งสามัคคีเน่อ สาธุ สาธุ แม่ศรีปาน้อย อันนี้ก็บ้านเวียงทองเนาะ ร่วมทำบุญมา สุขสันต์วันเกิด ขอบคุณแม่ศรีเน่อ แม่ศรีปาน้อย ป้อกำพล แม่คำปัน จุมาลี เฮียตี๋ จากปากตั้งเจริญเน่อ นี่ก็ร่วมทำบุญไปหาญาติปี้น้องทุกคนนะ กั๋นเตสน์ ขอบคุณนะ อันนี้ป้อหลวงโต แม่หลวงบัวจันทร์ ป้อหลวงโต แม่หลวงบัวจันทร์นี่อยู่พุทธนิมิตรเน่อ ร่วมทำบุญมา ก้าน้ำก้าไฟ 50 บาท ก็ยินดีป้อหลวงโตเหมือนกั๋น ก็ร่วมทำบุญ 50 บาทเน่อ แล้วก็มีแม่มนฤดีเนาะ แม่มนฤดี วงศายะ พุทธนิมิตรเน่อ ร่วมทำบุญก้าน้ำก้าไฟ กั๋นเตสน์ตวยนะ ขอบคุณเนาะ แม่จันทร์เพ็ญ คำโพธา แม่พัฒนันท์ วิจิตรไพศาล ปัจจัยก้าน้ำมันรถ แล้วก็ทำบุญวันคล้ายวันเกิดตุ๊ลุงยองตวย ขอบคุณเน่อ อันนี้ก็ปี้น้องเมืองฝางเน่อ ปี้น้องเมืองฝางก็มีคุณกนกพิชญ์ ชัยนา คุณกนกพิชญ์ ชัยนา พร้อมด้วยครอบครัวเน่อ ร้านนานาพันธุ์ บ้านห้วยงูใน อำเภอฝางเน่อ ร่วมทำบุญมา ขอบคุณเน่อ มาวัดบนทาทิพย์วันนั้นปะกั๋นน่ะ ตี้อันหล่อพระเจ้านั่นกั๋นเนาะ แม่มาเมี่ยง โอ้ สุมาเถอะ แม่มาบ่ได้ แม่มาสิริปา ร่วมทำบุญตวย แล้วก็สามเณรเอาลักษณ์ ทำบุญกับตุ๊ลุงวันเกิด แล้วก็ทำบุญวัดมอนฤๅษีแถม 200 บาท ยินดีเน่อ อาจารย์เบิ้ม โอ้ อันนี้วัดเหล่าป่าตาลเน่อ ท่านพระครูปลัด ท่านพระครูปลัดบดินทร์ ศีลสังวโร พระอาจารย์เบิ้ม ร่วมทำบุญคล้ายวันเกิดตุ๊ลุงยอง โอ้ ไหว้สานะครับเน่อ อาจารย์พระครูปลัดบดินทร์ อาจารย์เบิ้ม แม่น้อย อินยาศรี จากลำปางเน่อ หนึ่งซอง ขอบคุณนะแม่น้อย แม่วันนี เครือคำล่อง เครือคำหล่อ แม่วันนี เครือคำหล่อ จากลำปางเหมือนกั๋นเนาะ และอันนี้ตุ๊ปีวันใหม่ถวายมาหนึ่งซองเน่อ พร้อมคณะกรรมการ อันนี้แม่จงดี เชื้อกันทาม ว่าเปิ้นมาซ่าเข้ากรรมตี้วัดมอนฤๅษี บำรุงค่าอินเทอร์เน็ตตุ๊ลุง ตุ๊ปี้ดีๆ ตุ๊ลุงหนาน เสียงทอง เอาสุมาเน่อ ขอบคุณหลายๆ เน่อ แม่จงดี พ่อหมออินทร์ เชื้อกันทา จากฝาง แม่ฟอง โพธิเรือนเน่อ บ้านน้ำต้น ขอบคุณแม่ฟองตวย คุณแม่เอื้องไพร ชัยยอง บ้านดงฤๅษี อำเภอบ้านโฮ่ง ปู๋จากั๋นเตสน์ตุ๊ลุง ขอบคุณเน่อ สุดท้าย นางคำปัน ญาณะ แม่คำปันนี่ก็เปิ้นอยู่สันโค้งคำนี่เน่อ สันโค้งคำก็อันตำบลต้าวังป้าว ขอบคุณนะแม่เน่อ อันนี้แม่ศรีธร เปรมจิต หนองบัว ชัยปราการ ร่วมทำบุญงานปริวาสม่อนฤๅษี 100 บาท แม่สาวลักษณ์ บ้านแม่ทะลบ จากชัยปราการ พร้อมด้วยครอบครัว ทำบุญงานปริวาสวัดม่อนฤๅษีแถม 100 บาทเน่อ ขอบคุณหลายๆ อ่ะ จบเอา แล้วก็มีแม่เพ็ญ ขาวเตี้ย ปอสมศักดิ์ ทำบุญปู๋จากั๋นเตสน์ตานไปหา ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ นายอเนก ชัยกวิน ตันไปหาป้อสอนชัย ชัยกวิน โตยนะ เกมน้ำหยาดเน่อแม่เพ็ญเน่อ อ้าว ต่อไปก็เอาปอนตวยกั๋นเน่อ ศรัทธา เอาปอนรวมกั๋นหมดเลยเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเม วะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว อ้าว ฟังน้ำฟังธรรม ก็จบลงไป ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็ วันนี้เป๋นวันพระวันศีลนะหลวงนะ ตุ๊ลุงก็ยังลืมนะ เอ๊ะ เป๋นว่าพูกวันศีลเอ๊ะนะ ว่านะ เป๋นวันเดือนดับนะวันเนี้ย ศีลเดือนดับนะ ศีลใหญ่ศีลหลวงก็ไปวัดสร้างเขาจังหันกั๋น ก็เลยเตธรรมมรดกธรรมเหมือน หื้อผูกนึ่งเนี่ยเนาะ เออ มันเปิงโกนกับวันศีล วันนี้เป๋นวันพัดก็เมินแลงบึดบ่าย 3 ก็ฟังมหาสมชาติ ชาตปัญโญแถมนะ เป๋นรายก๋านของเปิ้นต๋อนแลงเน่อ อ้าว ต่อไปตุ๊ลุงก็จะได้เล่านิทานชาดกหื้อฟังเน่อ ศรัทธา มันเป๋นจาใด ก็ลองฟังผ่อก่อนเนาะ เตื้อก็ซ้ำเก่าซ้ำใหม่พ่องก็บ่เป๋นหยังนะ ซ้ำเก่าซ้ำใหม่พ่องนะ ติ๊กไว้แล้วนี่มีไหน ผ่อก่อน มานพขี้เกียจขี้คร้าน มานพขี้เกียจดีวะ แต่อันนี้ก็เกยเล่าละนะ เอาอันนี้ก่อนเนาะ ศรัทธา เล่าเรื่องนี้มาแถมเรื่องนึ่ง อันนี้ก็เรื่องอันเตวดา เตวดานี่หันเปิ้นกิ๋นเปิ้นตาน นักล้ำนักเหลือเนาะ ก็เลยว่า โอ้ ยั้งหื้อพ่องได้ตานน่ะ ตานแล้วตะเฮือ ได้มีหยังอี้น่ะเนาะ เรื่องอนาถปิณฑิกเศรษฐี เปิ้นขับไล่เตวดา มันเกยฟังพระอาจารย์เน้นหลักเล่าแล้วกำ ก็ฟังเพิ่มเติมเอาเนาะ ฟังเพิ่มเติมแถม เปิ้นว่ายังมีเตวดาต๋นนึ่ง นี่ เตวดาเปิ้นว่าต๋นนะ เป๋นต๋นอย่างตุ๊เจ้า ตุ๊เจ้าสามต๋นห้าต๋นเนี่ยเนาะ ยักษ์เปิ้นก็ว่าต๋นว่ะ แล้วก็อันหยังก็มีเป๋นต๋น เป๋นต๋นเนี่ยนะ เปรตก็ว่าต๋นว่ะ ดู เหีย เตวดาต๋นนึ่งนะ มีเตวดาต๋นนี้ก็ตี้อยู่เฝ้าประตู๋ เฝ้าบ้าน ซุ้มประตู๋ของอนาถปิณฑิกเศรษฐีนะ เวลาพระพุทธเจ้าแล้วก็พระสาวกตังหลาย เข้าไปตี้บ้านเศรษฐี ก็บ่อาจอยู่บนวิมานหื้อเป๋นสุขได้นะ อยากจะยุหื้อเศรษฐีหื้อเลิกก๋านทำบุญเต๊อะนะ อยากจะยุหื้อเศรษฐีน่ะ หื้อเลิกทำบุญ เลิกทำบุญอยู่เสมอว่านะ แต่ก็เวลาเศรษฐียังร่ำยังรวยอยู่ก็บ่อาจจะอู้หยังได้ ก่อนนี้เปิ้นร่ำเปิ้นรวยนะ เศรษฐีนะ ร่ำรวยเงินทอง กิ๋นกิ๋นตานตานไปติ๊กติ๊กอีกอะเนาะ ต่อมาเวลาเศรษฐีก็ตานแต๊ตานว่า ก็เลยเป๋นคนยากจ๋นไปว่ะ ยากจ๋นลง เตวดาต๋นนั้นจึงเข้าไปในห้องนอนของต้านเศรษฐีในเวลากลางคืน นี่ ไปยืนเสียงกลางคืนน่ะ ไปยืนปรากฏตั๋วอยู่บนอากาศว่ะ เตวดานั้นก็ไปปรากฏตั๋วอยู่บนอากาศปู๊น เมื่อว่าเศรษฐีถามว่า อันนี้ต้านเป๋นใผ ต้านมาเนรมิตหื้อหันเนี่ย ต้านเป๋นใผเอกอะ เตวดาก็ตอบว่า ข้าพเจ้านี้ก็เป๋นเตวดานะ อันนี้เป๋นเตวดา ซึ่งก็สิงสถิตอยู่ตี้ซุ้มประตู๋ตี้สี่ของต้านนั่นแหละ นี่ เฝ้าประตู๋ต้านนั่นเนาะนะ ได้มานี้เปื้อเพราะหยังนะ ได้มานี่ก็เปื้อว่าจะหื้อโอวาทต้านเน่อ นะ หื้อโอวาทหยังนะ เศรษฐีถามว่า ถ้าอย่างนั้น ต้านลองว่าผ่อลอ จะหื้อโอวาทหยังนะ เตวดาก็เลยแนะนำ นี่แน่ต้านเศรษฐีนะ นี่แน่ต้านมหาเศรษฐี ต้านยังบ่เหลียวดูก๋าน ยังบ่เหลียวดูก๋านข้างหน้าข้างหลังเลยนะ ยังผ่อไปตางหน้าดู เนี่ย ผ่อไปตางหน้า ไปผ่อก้าหน้าแข้งหัวเข่า เมื่อก่อนคนเฒ่าสอนเฮาอะเนาะ ผ่อก้าหน้าแข้งหัวเข่า ผ่อไปตางหน้า เปื้อก้าอนาคตะนะ อนาคตะคืออนาคตนะ ไปกึ๊ดกำหมู่หน้าแข้งหัวเข่า คนเฒ่าเมื่อก่อนมันสอนเฮาไอ้นั่นเนาะ นะ ต้านเศรษฐียังผ่อ ยังมาดูก้าหน้าแข้งหัวเข่า ยังผ่อไปตางหน้าเนี่ย ก็ต้านเนี่ยได้สละตานทรัพย์เนาะ เป๋นอันมากนักกำแล้ว ในศาสนาของเจ้าสมณโคดมเนี่ยนะ เถิงว่าต้านตานข้าว ตานข้าว จุว่าเป๋นคนยากจ๋นไปในกาลบัดนี้นะ ตานจุว่าเป๋นตุ๊กข์เป๋นยากไปเนี่ย ต้านก็ยังอันบ่ทิ้งในก๋านตานหื้อสมณโคดมกา สมณโคดมคือพระพุทธเจ้านะ ศรัทธาเนาะ เมื่อต้านทำอยู่อย่างนี้นะ บ่จ๊าบ่นาน บ่จ๊าเพียงแต่ข้าวก็จะกิ๋นจะน้ำ แต่ข้าวจะกิ๋นจะน้ำก็จะบ่มีหื้อได้เน่อ จักฉิบหายไปหมดอะ อี้นะ เตวดามาหื้อคติมาแนะนำหื้อต้านเศรษฐี อนาถปิณฑิกเศรษฐีนะ ต้านจะต้องก๋านอะหยังกับสมณโคดมแถม ยิ่งตานก็ยิ่งตุ๊กข์ ประมาณนั้นน่ะนะ จุ่งเลิกก๋านบริจาคหื้อตานเสียเต๊อะ อี้ว่านะ เตวดามาบอกหื้อต้านเศรษฐีนะ จุ่งประกอบก๋านงาน รวบรวมทรัพย์ไว้อีกนะ ต้านเศรษฐีก็จึงถามว่า ต้านเศรษฐีถามเตวดานะ ในต้านเศรษฐี ต้านเตวดา อันโงดหน้าเนี่ย อ๋อ บ่ใจ้ มันจะถามเรื่องเล็ก ต้าน นี่หรือเป๋นโอวาทของต้านน่ะ ของเตวดาเนี่ย อันนี้มันเป๋นโอวาทของต้านกา มาหื้อโอวาทหื้อแก่เฮาเนี่ย นี่นะ ก็ตอบว่าอันนี้แหละเนี่ย เตวดาก็ตอบว่าอันนี้แล้ว อันนี้แหละแม่นแล้ว นี่แหละคือแนะนำหื้อต้านเศรษฐี หื้อฮู้ก๋าน หื้อประมาณในก๋านตานเนี่ยพ่องเต๊อะ อี้ว่า เศรษฐีก็จึงว่าอย่างนั้นเนาะ เตวดา เปิ้นจึงอันเศรษฐีก็บอกหื้อเตวดา เตวดาเหย ต้านเตวดาจุ่งไปหื้อป๊นจากบ้านเฮาเดี๋ยวนี้เน่อ นี่ ไล่เตวดาว่ะ บ่ต้องมาอยู่เฝ้าประตู๋แล้ว เนรเทศไปเลย บ่ต้องมาอยู่โลมชายคาเฮาแล้ว อี้นะ บ่ต้องอยู่ในคุ้มเฮาแล้ว ผู้ตี้จะมาอันเกิดเกิ่งความตานหื้อเฮานะ ร้อยเตวดา ปันเตวดา แสนเตวดาก็ต๋ามเต๊อะ บ่อาจหื้อเฮาหวั่นไหวในก๋านตานได้ อี้นะ เตวดาอู้กำก็บ่สามารถ บ่สามารถมากเนาะ เฮาก็ต้องก๋านหื้ออยู่ในเขตบ้านเฮาเนี่ย เฮาบ่ต้องก๋านหื้ออยู่ในเขตเฮือนเฮาแล้ว ปากั๋นไปเนี่ย จุ่งรีบหนีไปจาก หื้อป๊นจากคุ้มเฮาเดี๋ยว บ่าเดี่ยวเนี้ย อี้นะ เมื่อเตวดานั้นได้ฟังกำขับไล่อย่างเด็ดขาดของพระอริยบุคคล พระอริยสาวกเนาะ ผู้เป๋นโสดาบันอย่างนี้แล้ว ก็บ่สามารถจะขืน ก็บ่อาจขืนอยู่ตี้อันซุ้มประตู๋ตี้สี่นั้นได้ จึงปาลูกนะ เฮ้ย มีลูกหั้น เตวดา จึงปาลูกเล็กๆ ออกหนีออกไปว่ะ ปาลูกเต้าหนีไปละ ไปหาตี้อยู่ใหม่ ตี้อยู่ตี้อื่น ปรากฏว่าไปเสาะหาตี้อยู่ตี้ไหน ก็บ่มีบ่ได้ว่ะ นะ ไปขออยู่ตี้อันต้นไม้ใหญ่ต้นนึ่ง ก็ โอ้ รุกขเตวดาเปิ้นอยู่เฝ้าอยู่หั้นแล้ว ไปอยู่ซ่อนเปิ้นก็บ่ได้ ไปตี้ไหนก็บ่ได้ ก็เลยกึ๊ดว่าจะไปขอขมาเศรษฐีว่ะ ข้าบ่มีตี้อยู่เนี่ย ข้าขอปิ๊กมาอยู่ตี้เก่าอี้ก่ะเนาะ ประมาณนั้นน่ะ จึงไปหาเตวบุตร ไปขอปึงบุญเตวบุตร ผู้ฮักษาพระนคร จี้แจ๋งความผิดของตนว่ะ นะ จี้แจ๋งความผิดของตน ตี้ได้ออกจากซุ้มประตู๋มาเนี่ย เพราะว่าข้าเนี่ยหันใจ๋ต้านเศรษฐี ต้านเศรษฐีนี่ต้านแต๊ต้านว่าไปว่า อันนั้นเปิ้นผิดใจ๋ไล่ข้าออกจากซุ้มประตู๋อี้น่ะเนาะ แต่ปรากฏว่าเปิ้นก็จ้วยบ่ได้ว่ะ นะ ไปขอความจ้วยเหลือ กับอันเทพบุตรผู้ฮักษาพระนครก็จ้วยบ่ได้ แล้วก็แนะนำ แล้วก็อันขอหื้อมาจ้วยปาข้าพเจ้าไปขอขมาต้านเศรษฐีกำเต๊อะนะ เทพบุตรก็ปฏิเสธเนาะ ปฏิเสธว่า โอ้ ข้าจ้วยต้านบ่ได้ ข้าบ่อาจจะปาต้านไปได้ เตวดาก็จึงปากั๋นขึ้นไปเฝ้า ไปเฝ้าเต้ามหาราชตังสี่ นี่ เต้าตังสี่นะ เมื่อว่าเต้าตังสี่ หรือว่าเต้ามหาราชตังสี่ก็มาปฏิเสธก็คือบ่ได้นะ ไปจ้วยบ่ได้นี่นะ เปิ้นก็จ้วยบ่ได้ เตวดาก็ปาลูกน้อยไป ปาลูกน้อยไป ก็ขึ้นไปกราบทูลพระอินทร์เนาะ ดู เต้าพระอินทร์ปู้นนะ เต้าสักกะเตวราชพระอินทร์ก็ พระอินทร์ก็จึงทรงแนะนำอุบายว่าอย่างอี้เนาะ เห็นนะ ต้านเอ๋ย ต้านหาตี้ปึงบ่ได้แล้ว ต้านก็ต้องจ้วยเศรษฐีก่ะ นี่นะ เจ้าจุ่งไปจ๋ำแรง แสลงตั๋วเป๋นนายเสมียน ว่า เออ คือเป๋นไอ้เหม็นเนาะ ไปเป๋นนายเสมียนของต้านเศรษฐี แล้วก็ไปขอเอาหนังสือสัญญากู้เงินน่ะ ดูโห เปิ้นมีสัญญากู้เงินจากต้านเศรษฐีมาแล้ว แล้วก็หื้อไปทวงหนี้ 18 โกฏิ ก็ว่า โอ้ ป้อก๊านายขายไปยืมสตางค์เปิ้นแล้วบ่สายว่ะ 18 โกฏิเกินน่ะ พวกป้อก๊าตังหลายเนี่ย มาใส่ไว้ คือว่าป้อก๊านายขายตังหลายเปิ้นไปยืมเงินเนาะ ไปกู้เงินนะ ต้านเศรษฐีเอามาลงทุนหื้อกั๋นแล้วบ่สายเปิ้นนี่ แล้วก็ไปทวงมา ไปทวงมาแล้วใส่ท้องพระคลังตี้มันว่างเปล่าน่ะ เก็บเงินไว้ในคลังเน่อ นี่นะ แล้วจุ่งไปเอาเงิน 18 โกฏิ ตี้ต้านเศรษฐีฝังไว้ แต่ว่าน้ำมันเซาะ น้ำมันปัดมันปัง มันก็เลยลอยไปต๋ามน้ำ กับเงินอีก 18 โกฏินี่นะ ตี้เปิ้นเอาฝังไว้น่ะ ซึ่งบ่มีเจ้าของน่ะ ก็คือว่าของเศรษฐีนั่นเนาะ แต่ว่ามัน น้ำมันปัดมันปาไปเนาะ ของเศรษฐีนั่นน่ะ มันอยู่ตี้ปู๊นพ่องตี้นี่พ่องน่ะ ปากั๋นไป ไปเก็บมา เอาลูกน้อยห้อยข้างไปจ้วยเก็บ เอามาใส่ห้องท้องพระคลังตี้มันว่างเปล่าของเศรษฐีนะ แล้วจุ่งไปยืนอยู่บนอากาศในห้องเศรษฐี จี้แจ๋งก๋านลงโต้ษตั๋วเองน่ะ ข้าพเจ้าลงโต้ษตั๋วเองแล้วนะ ต้านเศรษฐี ข้าพเจ้าไปโตยเอาหนี้เอาสินมาหมดแล้ว มาโตยเอาหนี้เอาสินตี้เขายืมต้านเศรษฐีน่ะ แล้วเขาบ่สายนะ ข้าพเจ้านี่ก็แสดงตั๋วเป๋นไอ้เหม็นน่ะ เป๋นเสมียนน่ะ แล้วก็ไปทวงมาได้มาหมด ว่าเก็บไว้ในท้องพระคลัง จักมาขอโต้ษต้านเศรษฐีเน่อ เตวดาก็จึงกลับลงมาทำอุบาย หื้อพระอินทร์ทรงบอก เอ้ยนะ ทรงบอกเศรษฐี ก็กึ๊ดว่าเตวดานี้ลงโต้ษตั๋วเองแล้วนะ โดยก๋านไปหาทรัพย์หาสินตี้ว่ามันทะลุปุปังหายไป น้ำปัดน้ำปาไป ไปโตยทวงหนี้กับป้อก๊านายขาย เอามาใส่ท้องพระคลังอย่างเดิมนะ ต้านเศรษฐีนะ ก็ควรจักปาเอาไปเฝ้าพระพุทธเจ้านะ จึงปาเตวดา โอ้ เตวดาเป๋นตั๋วเป๋นตี๋นได้ ปาเตวดาเข้าไปเฝ้าพระพุทธเจ้า กราบทูลแล้วก็ทรงทราบเรื่องทั้งปวงนะ ส่วนเตวดาก็ได้หมอบกราบลงอันทูลขอโต้ษว่า พระพุทธเจ้าจึงตรัสว่า นี่แน่ คหบดีต้านเศรษฐี ผู้ทำความชั่ว เมื่อความชั่วยังบ่หื้อผลตราบใด ก็ยังหันความเจริญอยู่ตราบนั้น เมื่อว่าความชั่วหื้อผลเมื่อใด ก็ได้หันผลความชั่วเมื่อนั้น นี่ ความชั่วเดี๋ยวเฮามาผ่อผลเนาะ เอ๊ะ ตุ๊ เปิ้นว่าอี้อะ ก็คนเนี่ย เปิ้นก็กิ๋นโกงกิ๋นติ๊กๆ อะ เปิ้นยังมั่งมีไปติ๊กๆ สตุ้งสตังค์ก็มั่งมูลตุนเต้ามา อันนั้นเป๋นบุญเก่าของเปิ้นโด ความชั่วมันไม่ปรากฏเตื้อนะ ยังปรากฏเตื้อ แต่ความชั่วมันปรากฏนะ ผ่อเลาะ แต่เปิ้นยึดทรัพย์ก้าอะเนาะ เปิ้นยึดทรัพย์ก้าก็หายไปหมดอะ เมื่อผลความชั่วหันผลก็เมื่อนั้นแหละนะ ส่วนว่าความดีเนาะ ความดีเมื่อความดียังบ่หื้อผลตราบใด ก็ยังหันแต่ผลของความชั่วตราบนั้น เนี่ย ความดีมันปรากฏเด้อโดนะ เมื่อความดีหื้อผลเมื่อใด ก็ได้หันผลความดีเมื่อนั้น ดังนี้ เนี่ย เรื่องนี้จึงหันว่าเตวดาใจ๋บาปก็ย่อมมีอยู่ ทั้งในครั้งพระพุทธเจ้าในกาลบัดนี้แหละ จบ ศรัทธา กระตุกกระตักไม่หน่อยเนี่ย เหมือนกับถ้าอาจารย์เน้นหลักเปิ้นเล่ามนต์ เปิ้นเล่าละกำ ตุ๊ลุงก็เอามาค้นคว้าเหมือนกั๋นเนาะ ศรัทธา นะ เรื่องอนาถปิณฑิกเศรษฐีนี่ขับไล่เตวดา บ่ฮู้กิ๋นบ่ฮู้ตาน เนี่ย มันตานข้าวตานของตานอย่างล้ำเหลือ ยิ่งตานก็ยิ่งตุ๊กข์นี่ ไปวางเปิ้นนั่นนะ ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ก็จะมีนิทานพ่อง จะเล่าเรื่องหยังต่างๆ พ่อง แล้วก็วันพุธนี้ก็จะเสาะธรรมมาเตสน์ จะเป๋นธรรมบรรยายจ้ะ พุธวันศุกร์อะเนาะ พุธวันศุกร์วันตี้ 23 อะ วันนี้ก็แถมวันนึ่งเน่อ ศรัทธา เตียนวัดม่อนฤๅษี วันนี้เปิ้นจะออกกำกั๋น แล้วเปิ้นจะตานสายตานแตน ตานข้าวตอกติ๋มเกวียน ตานเตนหลิ่มหมื่นกั๋นนะ วันนี้นะ ศรัทธา อยู่ฮิมกิ๋มใก้ก็ไปรวมทำบุญกิ๋นตานกั๋น ตักบาตรข้าวสารอาหารแห้ง แต่ว่าเนี่ย โอ้ย อุ่นหนาฝาคั่ง มวลมูลศรัทธาข้าราชก๋าน ตังอำเภอก็มีนายอำเภอมาเป๋นเก๊าเป๋นประธาน นางวาสนาบุญธรรมช่วย อันนี้เปิ้นเป๋นนายอำเภอสุภาพสตรีนะ ท่านปลัด หรือว่าปอใหญ่ ตังส่วนราชก๋านก็มากั๋นนักกั๋นหลาย ชมรมกำนันผู้ใหญ่บ้านนะ กำนันบุญทรัพย์ปัญญา พร้อมกับป้อหลวงผู้จ้วยสารวัตรแพทย์ โอ้ ใส่ชุดสีคากีมาหมดเน่อ ศรัทธาเนาะ แล้วก็ท่านนายกก็มาหลาย ว่าตี้ร้อยเอก บรรพตวิหกเหิน นายกเทศมนตรีเทศบาลสันติสุขก็มา ท่านถนอมกำใจ นายกเทศมนตรียางคราม อาจารย์รัตดาชัยชนะ นายกเทศมนตรีเทศบาลตำบลสองแคว แล้วก็ว่าตี้ร้อยตรีสุรพงษ์กาบวัง นายกองค์การบริหารส่วนตำบลดอยหล่อนะ โอ้ มากั๋นหลายเน่อ ศรัทธา แต่ว่าเนี่ยใส่ชุดกากีกั๋นหมดนะ เปิ้นมาตักบาตร ถวายเป๋นพระราชกุศลแด่องค์พระตวยนะ หื้อมีอายุยิ่งยืนนานเนี่ยกะ พระสงฆ์ตังนั้นก็เจริญพระพุทธมนต์นะ ตักบาตรกั๋นนะ แล้วก็วันนี้นะ โดยรวมทั่วไปก็จะมากั๋นนักกั๋นหลาย เป๋นวันออกกำ เป๋นวันสุดท้ายจะตานสายตานแตน ตานข้าวตอกติ๋มเกวียน ตานเตนหลิ่มหมื่นกั๋นเน่อ วันสุดท้ายตี้จะเป๋นอย่างว่าเข้ากำตี้ไหนก็ต๋ามเต๊อะ ศรัทธาเนาะ โอ้ย วันนั้นไปตี้กอข่าหนองโบ เปิ้นตานสายตานแตนนี่นะ คนมากั๋นกู้หอกู้เฮือนน่ะ โอ้ย จ๋นล้นรถอีแตนน่ะ ฟักแฟงแตงเต้าก้านี่ ของหนักของเบา ครุภัณฑ์ละหูภัณฑ์น้อย เต้าแหนบแหลบ เต้าคิม ตานกั๋นกู้สิ่งกู้อย่าง ตุ๊ลุงไปแยงผ่อ มันมีกำโถเลน่ะเนาะ ราชาผลไม้เนี่ย หนุนก้านี่ ตังฟักแก้วฟักหมุนเนี่ยนักแต๊ๆ นะ ผักกาดจ้อนก้าเนี่ย พริกหนุ่ม บะเขือ กะหล่ำ ขิง ข่า มีหั้นสะปะ จะไคร้ ใบมะขูดดู ปู่รามเซนก็เอามาหื้อตุ๊ลุงแหมเนี่ยนะ ตำบลดอยนี่หายาก หายากหยังตุ๊ ตังอันจะไคร้ก้า โหข่า ก็มันปลูกมันบ่งามบ่อย่างนั้นเหาะ เอามาปลูกหลายเตื้อนะ กันมันวิดมันขาดก็ไปซื้อเอาตังลุ่ม ปู่รามเซนนะ มันหื้อจะหลาย ปู่รามหนองโบนะ ก็แล้วกั๋นไป เป๋นงาน เป๋นงาน วันนี้ม่อนฤๅษีก็จะแล้วแถมแล้วเนาะ ศรัทธาญาติโยมตังหลาย พูกนี้ก็บึด ขึ้นบึดก็งอมมาเนาะ ต้านอาจ๋ารย์พระครูสุเมธธรรมเสวีกั๋นนะ ปุโตย กูเตอเนี่ยเปิดไฟแจ้งละแจ้งลึ่ง ตังโรงเตี๊ยมกั๋น ตุ๊เจ้าก็ โอ้ย มีดำผึดำผืดเหลืองหาเหลืองหาไหมน่ะ ตุ๊ลุงไปผ่อนี่เปิ้นปักเต็นท์ก็ โอ้ย อยู่กั๋นแบบง่ายๆ อะ ศรัทธา นะ แบบง่ายๆ มีเต็นท์มีสังไปก็อยู่กั๋น แล้วก็เปิ้นก็อู้ก็จ๋ากั๋นได้นะ ก๋างวี่ก๋างวันน่ะ เปิ้นก็อยู่แบบสบายยะ สบายๆ แล้วก็หลังจากจบวันนี้แล้วก็จะมีแถมหลายตี้อยู่เนาะ แถมหลายวัด แต่เดี๋ยวก่อนนะ ขอประกาศข่าวสารงานบุญสักหน่อยเน่อ ศรัทธาเน่อ ประกาศข่าวสารงานบุญ สักเล็กน้อย ก็อันนี้ก็วัด ขอเจิญโฮมทำบุญซื้อตี้ดิน ถวายไว้กับวัดป่าปี๋ พระเจ้าอมลิ้นเน่อ เปิ้นจะขยายเขตวัดป่าปี๋ พระเจ้าอมลิ้นนี้ ตี้ดินนี่ก็รอบนะ ก็ปะโต้ ตารางวาละ 4,000 ว่า หรือถ้าต๋ามเจตนาเน่อ ต๋ามเจตนาศรัทธาเต้าใดก็ได้นะ วัดพระเจ้าอมลิ้นป่าปี๋นี่อยู่ในเขตตำบลสบแม่ข่า อำเภอหางดง จังหวัดเจียงใหม่เน่อ เปิ้นก็ฝากประกาศมาเนาะ ตี้วัดแต่ก็บ่กว้างนะ พระเจ้าอมลิ้นนี่เป๋นวัดตี้เก่าแก่นะ ศักดิ์สิทธิ์เน่อ ศักดิ์สิทธิ์แต๊ๆ ตุ๊หลวงเปิ้นอู้ว่านะ จะมีตุ๊เจ้ามาอยู่ตวยแถมตุ๋นเนี่ย เปิ้นอยู่ได้เถิง 3 วันว่ะ เนี่ย ก็เจ้าตี้เปิ้นแฮง แล้วก็ 31 ธันวา 65 แล้วก็ 1 มกรา 66 นี่ ตังวัดดุงหลงเน่อ ตำบลวังผาง อำเภอเวียงหนองล่อง เปิ้นจะมีก๋านทำบุญฉลองสมโภชอุโบสถ พร้อมกับเสนาสนะภายในวัดเน่อ แล้วก็สรงน้ำประเพณีสรงน้ำพระธาตุเจดีย์ศรีดงหลง โดยในเมตตาธรรมพระครูสุตตกัลยาณกิจ อาจารย์ท่านพระมหาจำลอง เจ้าคณะตำบลวังผาง เจ้าอาวาสวัดดงหลงเน่อ เปิ้นจะมีมหรสพสมโภชย้อนยุค 2 คืน มวย 2 คืนนี่นะเนาะ ปอหลวงสมบัติไว้วางฝากประกาศมาเน่อ ดงใต้พัฒนา ตี้วัดหนองโยงเน่อ ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่นะ วัดหนองโยงตวยนะ หนองโยงก็ตำบลหนองโยง อำเภอเวียงหนองล่อง อันนี้เปิ้นมีแต่เมินน่ะ มีก่อนดงหลงกั๋นนะเนี่ย ในเมตตาธรรมอาจารย์พระครูเมธานันทกิจ ด็อกเตอร์นะ ต้านเจ้าอาวาสเปิ้น เปิ้นก็มีกู้ปี๋ อันนั้นปี๋นี้ก็มีอยู่เนาะ หลังจากตี้เฮายั้งกั๋นมา 2-3 ปี๋นะ ต่อไปงานเข้ากรรมเน่อ นี่นะ ศรัทธา งานเข้ากรรมปฏิบัติธรรม ประเพณีตี้เปิ้นฟื้นฟูเก่าเดิมมา 12 เถิง 22 ก็วันนี้แล้วเน่อ ธันวา 22 ธันวา วันนี้ก็เปิ้นจะออกกรรมปริวาสกรรมตี้วัดม่อนฤๅษี ใผมีฟักแฟงแตงเต้า พริกหอมห้าเก๋อ แน่ เอาไปเจาะไปหอมกั๋นเน่อ ปี้หนานเหลิมเปิ้นแป๋งเฮือสะเปาลำจัดใหญ่ ก๋างวิหาร ก๋างศาลานะ บางพ่องก็มีแผวโหลปู้นนะเนาะ มีแผวโหล มีแผวไม้กวาด มีแผวก่า ก่ามลำไย สะปะเน่อ ตี้เปิ้นตานสายตานแตนน่ะเนาะ จะออกกรรมวันนี้ เดี๋ยวตุ๊ลุงก่อนนั้นเหลิมก็จะมาหับไปมา วันตี้ 25 เถิง 30 ธันวา ก็งานเข้ากรรมเน่อ งานเข้ากรรมรุกขมูลกรรมตี้วัดม่อนห้วยแก้ว อาจารย์สมหวังกัลยาโณ พระครูกัลยาณปราโมทย์นะ วัดม่อนห้วยแก้วนี่ก็หลังวัดม่อนฤๅษีอะ มันบ่ไก๋กั๋นนะ เข้าไปตางตี้ทำการ อบต. เปิ้นจะเริ่มตั้งแต่วันตี้ 25 เถิง 30 ธันวาเน่อ ตี้วัดม่อนห้วยแก้ว ก็ตุ๊เจ้าตึงหมดเนี่ย 25 ตุ๋น เข้าตูบเข้าปางกั๋นนะ แล้วก็ 25 เถิง 30 ธันวาเหมือนกั๋นเน่อ ปลายเดือนนี่ก็มีงานเข้ากรรมปฏิบัติธรรมตี้วัดศรีชุมโพธาราม ศรีชุมโพธาราม ตั้งอยู่ตำบลบ้านเลิน อำเภอป่าซาง ในเมตตาธรรมพระอธิการฐิติวัฒน์ ฐิตเมธี ตุ๊ปี้บีโบ้ พร้อมด้วยคณะศรัทธานะ เข้าตี้ในโขงแก้วอารามตังสาม ตี้วัดศรีชุมโพธารามเน่อ ศรีชุมนี่ก็กว้างขวางอยู่นะ ศรัทธา อยู่ก๋างบ้านก๋างจองเนี่ย วัดเปิ้นอยู่ก๋างบ้านก๋างจองนี่โมนนะ มันง่อม อยู่บนวัดพระธาตุดอยน้อยเนี่ย ตกก๋างวันดักวีด ฟังลมสอยๆๆ นะ ง่อมเหมือนกั๋นนะ หลังจากวัดศรีชุมแล้วก็มันตรงกั๋นหลายวัดแต่ ศรัทธา ตรงกั๋นหลายวัด วัดตุงโป่งตวยเน่อ วัดตุงโป่งนี่ตำบลเหล่ายาว อำเภอเวียง อำเภอนี่ก็อยู่ในอำเภอบ้านโฮ่ง 25 เถิง 30 ธันวาเหมือนกั๋นเน่อ หน่วยอบรมประชาชนประจำตำบลเหล่ายาวนะ เปิ้นจะเข้าโสสานกรรม โอ้ ป่าจ๊าป่าเหี่ยว เปิ้นก็ติดวัดหั้นนี่ ศรัทธาญาติโยมนะ สุสานเปิ้นก็ติดวัดหั้นเนาะ ตี้วัดตุงโป่ง ตำบลเหล่ายาวนะ 25 เถิง 30 ธันวา จะมีอันองค์เตสน์แต่ละคืนเนี่ย เปิ้นเขียนมาตวยนะ เปิ้นฝากตังไลน์มาหื้อตุ๊ลุง คืนแรกนั้นก็คืนวันตี้ 25 ไปฟังพระธรรมเทศนาแบบบรรยาย ต้านพระครูวิบูลย์เจติยาธร อันนี้เป๋นเจ้าคณะอำเภอ อันบ้านโฮ่งเนาะ เปิ้นจะมาแสดงธรรมเป๋นคืนแรก คืนตี้สองก็ได้ฮับฟังจากต้านพระครูปลัดทนงชัยยาภรโน วัดโบสถ์น้ำดิบ ประธาน อปต. ตำบลน้ำดิบเนาะ เปิ้นจะไปเตสน์นะ เป๋นเสียงลุงใจ๋อ้ายแซมไปตวย อ้าว และวันตี้ 3 นี่ คืนวันตี้ 3 ก็พระใบฎีกาสมศักดิ์ ปิยวรรณโน จากอำเภอแม่ริม อันนี้นี่ตลกเนาะ ศรัทธาเนาะ คนฟังกั๋นนักกั๋นหลายนะ แล้วก็คืนวันตี้ 4 นะ ก็ไปฟังจากต้านพระมหาทศพร ทศวโร วัดทิพย์อัปสรอมรินทร์ เนี่ยเนาะ เนี่ย ตางวังสะแกงเนี่ยนะ อันนี้ต้านมหาเปิ้นจะไปแสดงธรรม คืนสุดท้ายนะ คืนวันตี้ 29 ก็ไปฟังทัศสำเนียงเสียงบรรยายจากพระเดชพระคุณพระสุวรรณเมธี เจ้าคณะอำเภอจอมตองเนาะ เจ้าอาวาสวัดพระธาตุสะหลีจอมตองวรวิหาร เปิ้นจะไปเตสน์คืนสุดท้าย อันนี้นะ ตี้วัดตุงโป่งเนาะ 25 ถึง 30 ตุงโป่ง ตำบลเหล่ายาวเนาะ ในเมตตาธรรมพระครูสมุ ต้านพระสมุสุเมธีทิฏฐิโก ตุปีเคเขา ตุปีโอมเขาเนี่ย ตุปีเคนี่เปิ้นเป๋นประธานหน่วยอบรมประชาชนประจำตำบลเนาะ ตุปีโอมก็เป๋นหมอ เป๋นตุอันนี่ วิญญาธิการ แล้วก็เป๋นตุ อสม. ตวย พอ สว. เนี่ยเนาะ ดูแลพระภิกษุแก่ พระภิกษุชราภาพเนาะ แต่เวลาเปิ้นเจ็บป่วยไข้อาพาธก็ไปผ่อดูแลเปิ้นนี่กะนะ แล้วต่อไปวันตี้ 29 เนาะ เริ่มตั้งแต่วันตี้ 29 ธันวาถึง 1 มกรา เปิ้นก็มีงานเข้ากรรม เปิ้นเอา 3 วันบ่ได้ 3 คืน เข้ากรรมตี้โขงแก้วอารามตังสาม วัดใหม่พัฒนาเนาะ วัดใหม่พัฒนานี่ตำบลยางคราม แล้วเปิ้นจะมีก๋านสวดมนต์ข้ามปี๋ตวยนะ สวดมนต์ข้ามปี๋ สร้างความดีข้าม พ.ศ. ตี้วัดใหม่พัฒนา ตำบลยางคราม ในเมตตาธรรมอาจารย์พระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางคราม เจ้าวัดวัดใหม่พัฒนาเนาะ อันนี้เปิ้น โอ้ย ตึงไปในไปนอก เปิ้นปิ๊นกั๋นต๋ามตี้ไปจ้วยนี่นะ ต้านถนอมกำใจนะ ต้านนายกเทศมนตรีเทศบาลตำบลยางคราม ชมรมกำนันผู้ใหญ่บ้าน ปอกำนันมา ปอกำนันเย็นแสงตาล่าเนาะ ปอหลวงกำนันเขานะ เปิ้นจ้วยกั๋นแต๊ อ้าว แล้วก็ต่อไป งานต่อไปเข้ากรรม 3 ถึง 8 เนาะ 3 ถึง 8 มกรา เปิ้นจะเข้ากรรม เข้ากรรมปฏิบัติธรรมของคณะครูบาอาจ๋ารย์เนาะ ตำบลน้ำดิบ เปิ้นจะเข้ากรรมตี้วัดดงนิมิตรน้ำดิบน้อยเนาะ วัดดงนิมิตรน้ำดิบน้อยนี่ก็ในเขตปกครองของต้านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบนะ แล้วก็พระครูปลัดทนงชัยยาภรโน นี่เป๋นประธาน อปต. ต้านรองพิเชษฐ์ สิริภัทโท ตุพิเศษนี่เปิ้นเป๋นรองเจ้าคณะตำบลเนาะ น้ำดิบน้อยนี่ โอ้ ต๋ามตุ๊ลุงไปจ้วยนี่ คนนักคนหลาย เต๋มวัดเต๋มวา ว่ำคืนวันเนาะ เปิ้นเอากั๋นปิ๊นกั๋นแต๊นะ ป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดนี่ เปิ้นจ้วยกั๋นลุ่มๆ ตุ๊ลุงก็จะไปปู๊นน่ะ วันตานปู๊นน่ะเนาะ กับหลวงพ่อจะไปตาน แล้วก็จะไปจ้วยเต๋มตี้ก็ปู๊น ประเพณีปู๊นเนาะ ตุ๊ปีเอมเนาะ ประเพณีปู๊น ไปนอนปู๊น แต่อันนี้มันตรงกั๋นตี้ในตำบลจะหื้อก็บ่ดีแต๊ กั๋นตุ๊ลุงไปก็เขาจะว่าหื้อหมดนะ เอาไว้โอกาสหน้า ก็นิมนต์ตุ๊ปีอาม แล้วก็ต้านอาจ๋ารย์บุญนักนะ เจ้าวัดวัดห้วยอ้อ มาจ้วยกั๋นประชาสัมพันธ์นี่นะเนาะ 3 ถึง 8 เนาะ ตี้วัดดงนิมิตรน้ำดิบน้อยนะ บ้านแม่พรเขาน่ะเนาะ บ่อนป้อเลี้ยงสายก็ โอ้ย เสียดาย ป้อเลี้ยงสายนี่เปิ้นเอาใจ๋ดีนะ โด เอาหูมา สุมาเนาะ ต่อไป งานต่อไป 2 ถึง 10 มกราก็ปุตโต อันนี้คณะสงฆ์ตำบลแม่แลงเนาะ ต้านพระครูพิราชธรรมวินิต โอ้ ต้องหลวงพ่อเจ้าคณะตำบล พระครูวิมลสุตตาภรณ์นี่รองเจ้าคณะตำบลนะ เปิ้นจะมีก๋านเข้ากรรมตี้โสสาธุดงควัตร ดง เตียน ดอนหลวงนะ ดอนหลวง สุสานเปิ้นจะหน้าโก ศรัทธา เปิ้นอยู่ฮิมกาด กาดแม่น้ำ แม่น้อยกาดนัดอะนะ ตี้แท่งน้ำหั้นกะเนาะ ต้านพระครูพินิจวิริยคุณ แล้วก็คณะสงฆ์เปิ้นจะเข้ากรรมกั๋นตี้หั้นเนาะ 2 เถิง 10 มกราปี๋หน้า สีไก่ได้ก็เดือนหน้าเนี่ยนะ เดือนหน้านี่แหละ ต่อไปก็งานเข้ากรรม อันนี้ก็สุสานบ้านห้วยทางสันขยอมเหมือนกั๋นเน่อ เนี่ย ในมันติดกั๋นเนี่ยนะ มันติดกั๋นเนี่ย แล้วก็ตี้วัดสองแควตวย สองแควก็จะมีงานนะ สองแคว ตำบลสองแคว อำเภอดอยหล่อนี่แหละนะ ต้านพระมหายานะ สัจจญาโณเนาะ เอางานต่อไปงานสวดมนต์ข้ามปี๋ ก็ตี้วัดเกตการามในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร เปิ้นจะมีก๋านสวดมนต์ข้ามปี๋รับศักราชใหม่ พ.ศ. 2566 ในวันตี้ 31 เน่อ คืนวันตี้ 31 ธันวานะ ณ ตี้วัดเกตการาม พระธาตุเจดีย์ประจ๋ำปี๋เกิดปี๋จอ ปี๋สุนัขปี๋หมาเน่อ นะ หรือว่าปี๋ใดก็ได้ ไปโฮมไปจุไปฮอมกั๋น เปิ้นจะสวดมนต์ข้ามปี๋นะ ใผจะเอากาแฟกำหยังกำไปเปิดโฮงตานก็ได้ เมื่อค่ำยามคืนเนาะ จะนับถอยหลัง เฮาจะเข้าหลามกั๋นนะ เฮาจะเข้าหลาม บ่ใจ้เข้าหลาม เข้าดาว เมื่อกลางเหมือนเข้าหลามปู้นน่ะ โอ้ บ่ติ๋มใจ๋ว่านั่นน่ะ คืน มีหันวันนะเจ้านะ ตี้วัดมอนฤๅษีอะ เขาก็หันว่า โอ้ ตุ๊เจ้าไทยนี่กำหยังมานี่ ไม้กระบองไงเนาะ ก็เยอะมากั๋นอันกูนั่นน่ะ เปิ้นว่าเปิ้นแจกข้าวหลามอะ สุขารู คือข้าวหลามเนี่ย ก็เดี๋ยวมาตี้ตุ๊ลุงมา ใผเอามาหื้อ ป้อหลวงบัตร ตุ๊ลุงอันนี้ สุขสันต์วันเกิดเน่อ เอาข้าวหลามมาหื้อบอกอะ บ่ได้กิ๋นข้าวงาย โอ้ ดูบ่เต็ดก๋ำลังไงนี่ ก็เลยหื้อข้าวหลามน่ะ เฮ้อ ตกหื้อมาเนี่ย แม่คำ แม่หยัง แม่น้อย แม่คำเนี่ย เอาปูลายต่อแต้มาทำเหมาะนะ ตี้มอนฤๅษีปู้นน่ะ หลวงฮู้จักอะ ปูลายต่อแต้ ข้าวหนุกงา ของหมักนี่แหละ เอามาก่อนเต้าโห นี่ บ่ได้มาเต็ดก๋ำลังไง ไปกิ๋นข้าวงายได้เนาะ ฉะนั้นเนี่ย วัดเกตการาม เปิ้นจะมีสวดมนต์ข้ามปี๋เน่อ ตี้วัดเกตการามนะ วัดของอันแม่จันติบเขาเนาะ เอาละ ทำงานนึ่ง ศรัทธาญาติโยม วัดสันเหมิงนะ วัดสันเหมิงนี่ก็โดยเมตตาธรรมอาจ๋ารย์ พระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์เน่อ พร้อมกับศรัทธาญาติโยม ป้อลามติบเขาก้านี่ ป้อกำนันวิวัฒน์ ปัญโญยอดเขานี่ เปิ้นจะมีก๋านทำบุญถวายตานกุฏิรับรองกุฏิสงฆ์เน่อ วันตี้ 25 วันตี้ 25 ธันวาคมนะ เปิ้นจะตานกุฏิรับรอง โอ้ย ตุ๊ลุงได้ไปนอนละ อย่างรีสอร์ทอะนะ ไปปี๋นั้นตี้เปิ้นนั้นเริ่มต้นสรงน้ำพระธาตุ ไปสรงน้ำพระธาตุตี้หั้นน่ะนะ ตุ๊ลุงก็เปิ้นจัดหื้อไปนอนตางบนน่ะ โอ้ ห้องน้ำก็สะอาด เนี่ยมันเหมือนดังเฮาซะน้อยย่าน ตี้นอนก็บ่ใจ้อย่างหม่งกระต่ายนี่ โอ้ ขาวได้อย่างนั้น รีสอร์ทอะหลวงนะ เหมือนกับตุ๊ลุงไปนอนตี้วัดนะ ตี้ไปนอนกับหลวงพ่อเขา ตี้ต้านพระครูกัลยาณปราโมทย์ก็ไปนอนตี้วัดพระครูจีอะ แม่ลาหลวง แม่ลาหลวง ปุโต เปิ้นจัดตี้นอนอย่างดีอะซะนะ ติดห้องแอร์กั๋นนะ แต่ลุงจะเปิดนะ กั๋วมันเปลืองไฟเปิ้น เปิ้นติดห้องแอร์กั๋นนะ แล้ววันตี้ 25 นี่เปิ้นก็จะตาน ถวายตานกุฏิเนาะ ตี้วัดแสนเหมิง แล้วก็คือวันตี้ 29 นี่เปิ้นจะไปฮับตุ๊เจ้านะ เมืองลี้ แล้วก็วันตี้ 30 เปิ้นจะสวดมนต์ข้ามปี๋ 31 นะ สวดมนต์ข้ามปี๋ เปิ้นจะมีงานสวดมนต์ข้ามปี๋เนาะ ตี้วัด วัดพระอาจ๋ารย์เณรลักษณ์นะ วัดแสนเหมิงเนาะ เอาวันซืนนั้นเปิ้นก็มาจัดหลายหอ ปี้น้องตางแสนเหมิงนะ มาวัดมณฑาทิพย์กั๋นเนี่ย ป้อจ๋ารย์เขาก็มาเนี่ย ป้อจ๋ารย์ ป้อลำเขาก็มา ป้อลำติบเขาก็มาเนี่ย แล้วก็วันตี้ 1 เปิ้นจะสืบจะต๋าหลวงตึงวัดตึงบ้านเนาะ ตี้โขงแก้วอารามตังสามของวัดสันเหมิงนะ เอาศรัทธาสันเหมิงก็ปิ๊นกั๋นแต๊ก็ปากั๋นไปเนาะ รวมกิ๋นรวมตาน รวมต้อนฮับขวัญวันปี๋ใหม่ ส่งท้ายปี๋เก่า ต้อนฮับตุ๊เจ้าใหม่ วันตี้ 1 มกราสืบจะต๋า แล้วก็วันตี้ 17 เถิง 22 มกรา แถมงานนึ่งวันตี้ 17 เถิง 22 มกรา เปิ้นจะมีงานเข้ากรรมปฏิบัติธรรม ณ สำนักสงฆ์ธรรมวัฒน์วิมลมังคลารามนะ สำนักสงฆ์ธรรมวัฒน์วิมลมังคลาราม อี้ใผฮู้จัก กาว่าตี้ สน. อี้นะ หนองสมณะตี้เปิ้นแป๋งวัดใหม่ ตี้ฮิมสระน้ำเนาะ ตี้สระน้ำใหญ่ตี้เปิ้นนั้นตักบาตรเทโวนะ เปิ้นอยู่ตำบลนครเจดีย์เนาะ เปิ้นจะมีงานเข้ากรรม 17 เถิง 22 มกรา โดยเมตตาบารมีธรรมาจารย์ท่านพระครูวิรุณสุตตการ เจ้าคณะตำบลนครเจดีย์เขต 1 เนาะ เปิ้นมีสองเขตนะ เขต 2 ก็ท่านพระอาจารย์ใบฎีกาศิวนาถสีโล ตุปีบินนะ วัดสุวรรณวิหารน่ะเนาะ เป๋นเจ้าคณะตำบลเขต 2 ฉะนั้นก็ต้านตุปีสิทธิ์นะ ป้อหลวงกาลุนแก้วเซ็งเขาเนี่ย เปิ้นปู๋จา เปิ้นนิมนต์ตุ๊ลุงตวย ตัดตี้หั้นแถมเต็ดไหนเนี่ย ถ้าจะไปนะ ไปโมนกั๋นปู๊นน่ะนะ 17 เถิง 22 นะ โธ่ ไปปะป้อหนานปันเขา ป้อหลวงหวงเขา ป้อหลวงแก้ว น้าลงมาแดงครับปู๊นน่ะ โอ้โห เปิ้นเป๋นโฆษกภาคกั๋นนะ แข่งเฮือ แข่งเฮือวันเขาแล้วนี่นะ เปิ้นมีแข่งเฮือดูเนาะ ก็จะไปลืมนะ ไปรวมกิ๋นรวมตานกั๋น สาข้าวกำตอนเจ๊า เมื่อคืนก็ไปฟังเตสน์ฟังธรรมกั๋นนะ เอาหลายวัดหลายวาตี้เปิ้นมีงานข้าวกำเนาะ ศรัทธานะ ฟื้นฟูเก่าเดิมเนาะ ศรัทธาเนาะ เก่าเดิมเฮาเกยกึ๊ดปฏิบัติกั๋นมานะ เกยกึ๊ดกิ๋นกึ๊ดตานกั๋นมา เฮาก็ไปแอ่ว ศรัทธาญาติโยมเนาะ เวลาว่าเฮา ปิ้นหยังเฮาก็เลยก็ห่างวัดห่างวาไปพ่อง เวลาเจ็บไข้ได้พยาธิ กึ๊ดเถิงวัดเถิงวาอี้ก็มีนะ ศรัทธา บ่ใจ้ว่าทำบุญไปก็ ทำบุญไปก็หมออ่านน่ะ มันถึงร่ำรวยนะ สันเศรษฐียังเฮ็ดเถอะ ยังเฮ็ด อย่างเตวดานะก็บ่ถูกเนาะ บุญมันยังบ่มาเถิงเฮาเตื้อลูกเนาะ อย่างอาจ๋ารย์เปิ้นว่านะกะ ถ้าบุญมันมาเถิงนะ อยู่ตี้ไหนมันก็ตึงได้ฮับนะ ฮับบุญฮับกุศล เวลาบาปบุญคุณโต้ษนี่มีแต๊ ศรัทธาญาติโยม อย่างอาจ๋ารย์สอยเปิ้นว่าน่ะ เรามีบุญด้วยกันทุกคนน่ะ ถ้าเราไม่มีบุญก็ไม่พบไม่เจอกัน ครูบาอาจ๋ารย์น่ะมาต่างตี้ต่างแดน ได้ยินตุ๊ลุงประกาศอยู่ก่ะ จังหวัดปัตตานีอ่ะ จังหวัดสงขลาอ่ะ จังหวัดนราธิวาสอ่ะ เปิ้นยังมาอยู่นะ ตุ๊เจ้ามาเป๋นเนินนาบุญ เข้ากำตี้เนี่ย ปริวาส ตี้วัดม่อนฤๅษีอ่ะ ศรัทธาเนาะ โดยเฉพาะก็ตังเฮานี่ก็มี ตังลำปาง วันนั้นก็ปะตุ๊เจ้าลำปางก็มาอู้ดีปิ้นทา เอา ยี่ฮู้จักเฮาเอ้ยเนาะ ก็ผมก็ฟังตุ๊ลุงเหมือนกั๋นนะนี่ เปิ้นอยู่ตำบล อำเภอเมืองปานน่ะ เฮาถามว่าฮู้ ผมเกยไปตี้อันวัดทุ่งโป่งเอ้ยเนาะ อำเภอเมืองปาน ฮู้ตี้ก็บ่ไก๋กั๋นนี่หว่า เปิ้นว่าบ่ไก๋กั๋นหว่า ทุ่งโป่งตี้เฮาไปตานนี่ก่ะ ศรัทธา แล้วก็เฮาถามว่า ตุ๊ลุงเลยถามว่า ท่านอาจ๋ารย์ฮู้จักอันแม่ อันนี้ก็แม่จ้างซอไอ้เนาะ แม่สายพิณน่ะ ตี้เปิ้นจ้างซอน่ะ เฮ้ย ขึ้นฮู้จักว่ะ เฮ้ย นั่น ขึ้นฮู้จักว่ะ ตุ๊ลุงเปิดมือถือก็ โห ข้อความเข้า เดี๋ยวตักตังไลน์ก่อนนะ ศรัทธานะ ตักตังไลน์เสียก่อน ฉะนั้นก็หลากหลายเนาะ ครูบาอาจ๋ารย์เปิ้นมากั๋นนัก บางตุ๊นก็โปโตสักยันต์ลายผุย สักไปบนโหหมดอะ เอาถามว่าบ่เย็บเจ็บฮะ บางพ่องเนี่ยเปิ้นจะว่า เดี๋ยวนี้มันใจ๊สักโลดตุ๊ลุงเลยนะ ละอ่อนแม่ญิงโปโต เจ้าปั๊มอ่ะ เขาปั๊มเอาอะ นะ อันก็เขาบ่เจ็บ มณฑาทิพย์ 51 นะ ตักมา แม่ต๋อมเนาะ แม่ต๋อมไหว้สาเจ้า สุขสันต์วันแฮปปี้เบิร์ธเดย์ แม่ต๋อมนี่เปิ้นอยู่ปู๊น อยู่บ้านป่าซางน้อยนะ แม่ต๋อมเขา แม่วันดี แม่ดีเขาน่ะ สุวรรณล้อม ป้อหนาน ป้อจ๋ารย์สอน ป้อหนานสอน ปุตตะตอนนั้นก็ฟังได้ชัดเจนนะ เขาบ่โทรมาได้ตุ๊น่ะ แม่วันดีจังโทรมาหลังไมค์ เอา เขาบ่โทรมาได้ นี่ฟังอยู่เนาะ ชมรมสกาย 78 เพื่อนพ้องน้องพี่นะ ว.2 ว.8 มันได้เช็ค ว. หลายวันละ โอ้ ป้อเลี้ยงณรงค์ กิตติวงศ์เนาะ แม่อายเนาะ สนตุนมือว่านะ สาธุครับตุ๊ลุง ฟังอยู่ ป้อเลี้ยงณรงค์ กิตติวงศ์ นักล่าบุญเหมือนกั๋นเนาะ นวลนิชชาวชาติ โดยแม่ชีกันทนี สายยะ จากเวียงป่าเป้านะ โยมอาลีจากตุ่นเปา จากตุ่นเปาสันก๋ำแปงกั๋นเนาะ แม่แดงอำพรจากแตนดอกไม้จอมตองเนาะ ยายไข่แก้วนะ กราบไหว้สาตุ๊ลุงเจ้า ฟังอยู่ สาธุ สาธุ ยายไข่แก้วนี่เปิ้นอยู่บ้านเส้ง ตำบลบ้านแป้น อำเภอเมืองเจียงใหม่ ละปูน สุมาเนาะ แม่ครูทองคำ ทิวงศ์คำ แม่ครูทองคำ ทิวงศ์คำนี่ เปิ้นอยู่ปู๊นเนาะ อยู่อันเสาหินศรีบัวบานปู๊นนะ ก็เลยไปเถิงปู๊นแล้ว ขอกราบไหว้สาในเมตตาธรรมหลวงป้อบุญส่งเนาะครับเนาะ หลวงป้อบุญส่ง โสภณจิตโต แต่ว่าไปก่อตุ๊น้าเฮาน่ะ ปี้อ้ายไต้โหตุ๊ลุงน่ะ โอ้ ได้ไปแอ่ว แผวปู๊นน่ะ คุณวินปู๊น โดยบารมีของแม่ครูทองคำตวย แล้วก็หลวงพ่อบุญส่งตวยเนาะ เตื้อหน้าจะไปไหนก็บอกเน่อ ตุ๊ลุงจะออกก้าโลกตวยน่ะ แม่ครูยา แม่ครูยาธัญญานะ จาก กศน. ฟังอยู่เอ้ยนะ โยมเกษณีตวย ดอย บ้านสวนดอยหล่อเนี่ย ปี้หนานผล แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี้เนี่ย อันนี้แม่วางเนาะ โยมยุพิน หอมมาลา ปี้น้อย อันนี้ก็ฟังอยู่จากแม่หยวกเนาะ สาธุ สาธุเจ้า เจ้าก็เอากำของเปิ้นมาว่าน่ะ อย่าดื้อนะครับนะกะ ป้าทิม ป้าทิม อันนี้อยู่ป่าแดดเนาะ ป้าทิมเนาะ ไหว้สาฟังอยู่เจ้า ป้าทิมป่าแดด แม่หลวงสายฝน จันทร์กุณนะ ปี้น้องหลายปิ้ง หนองผาขาว เจริญพร เอิ้นไปตางป้อครูชัยตวยเนาะ ป้อครูชัย จากหนองผาขาว แม่นี แม่นีจากหลายปิ้งเนาะ บัญชา บัญชาอยู่ตางใดหมด วิชานี่ฮู้กะ เจ้าอธิการวิชา สุจินโน วัดป่าตาด เจ้าคณะตำบลโมงน้อยเนาะ ตุ๊ปี้ชา แล้วก็เจริญปอนไปตางป้อครูสุทัศน์ กันทวัง ป้อครูอาจ๋ารย์เฮานะ ป้อครูอาจ๋ารย์ บารมี วังใจชิดเน่อ ชัดเจนดีครับ อันนี้เปิ้นอยู่ห้วยโจ้นะ ห้วยโจ้สายใต้ จันแสงเลี่ยม จันแสงบ่ได้ สุมาเน่อ จันแสงบ่ได้เนี่ย ปี้หนานเน่อ กำนันเก่า แล้วก็เอิ้นไปตางปี้หนานเจ็ดสีตวยนะ ปี้หนานอินสม เตปิน โฆษกแสงหล่อ แล้วก็เวนตานก็โมน เขียนกลอนก็เน็ตนะ ตุ๊ลุงยังอนุรักษ์เอาเนาะ เปิ้นเขียนกลอนหื้อตุ๊ลุงนะ อ่านบ่ได้ก็ขนลุกเรือ เดี๋ยวปี้ ปลื้มปีติยินดีหรอ สักวันเดี๋ยวมาเล่า เอิ้นไปตางป้อครูโอนตวยเน่อ ป้อครูเก่าเฮาเนาะ ป้อครูโอนบ้านเป่านะ อันนี้ก็ตักมาตังหลายละ ถ้าว่าใผตี้เปิ้นโทรบ่ตันนะตุ๊ลุง ตักมาตังไลน์ก็ได้ แล้วก็โทรศัพท์ตุ๊ลุงนี่มันแปลกแหวกแนวนะ บางทีมากดไปกดมาแล้วไลน์หายหมดสองเตื้อแล้ว เออ ไลน์หายสองเตื้อแล้วเนาะ ถ้าว่าใผเกยมีไลน์นี่นะ ตักการ์ตูนมาใหม่เด้อ ตักการ์ตูนมาใหม่ เพราะว่าตุ๊ลุงก็บ่จ่างจะได้ เปิ้นป้อง ครูบาอาจ๋ารย์ตี้อยู่ตางสุโขทัยก็ดี ตางเมืองน่านก็ดี หายหมดอะนะ เอ้า สายแรกเข้ามาเห็นแล้ว เจริญปอน เจ้า ไหว้สาเจ้า ต่อ อัน สวดมนต์ข้ามปี๋เนาะ ส่งท้าย 65 สวดมนต์ข้ามปี๋ ถ้าตางปี๋ดี สวดตึงวันเสาร์ เปรียบเสมือนเมิน เอาเงินไปเข้า ฝากธนาคารเจ้าตึงวัน เฮาฝากบ่อยๆ เอามารวมกั๋น เฮาฝากตึงวันก็ได้นักเจ้า ถ้าฝากเตื้อเดียวก็มีเต้าเก่า 1 ปี๋ก็เจ้าเต้าเก่าเน่อนาย ถ้าอยากได้นัก ป้อแม่ตังหลาย สวดสาธยายตึงวันเลยเจ้า สวดเจ๊าสวดเย็น ปี้น้องหนุ่มเฒ่า บุญจักคุ้มเก่า หมู่เฮาปลอดภัย 66 ปี๋หน้า เอาอาตังหลาย หนุ่มเฒ่าญิงจาย โจคดีเน่อเจ้า แต่หากว่าเฮาไปนั่งกิ๋นเหล้า ก็บ่แน่เจ้าว่าเฮาโจคดี ส่งท้าย 65 สวดมนต์ข้ามปี๋ ถ้าตี้ไหนมี ขอเจิญเน่อเจ้า กำยองวันละกำเน่อเจ้า กำว่าพังฮ้ายเน่อเจ้า ภาษาไทยแปลว่าขี้เหร่เน่อเจ้า ไหว้สาเจ้า ดูว่าพังฮ้ายแต๊น้ออี้นะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอนนะ เจ้า แม่สีทอน หนองบัวเนาะ หนองบัว เจ้า ชัยปราการ เจ้าแล้วเนี่ย เออ ชัยปราการ เจ้า วันนี้ตุ๊ลุง พระบาทอุดมเนาะ เจ้า โอ้ พระบาทอุดม เจ้า ยินดีเน่อ สาธุ สาธุเน่อ เจ้า อนุโมทนา สามเณรเอาลักษณ์มาใหม่เน่อ มาใหม่ มาใหม่ เจ้าเปิ้นมากำ เจริญปอน นมัสการเจ้า เออ หลวงพ่อกฤษเนาะ โอ้ ดัง ดังพอๆ กับมิตรชัยบัญชาเลยนะ เอ่ยชื่อหน่อย หลวงพ่อกฤษ พระเอกเก่า พระเอกเก่า เออ เก่งนะอาจารย์ สุดยอดเลย เต็ม เต็มเลย อุทยานปางโม่เนาะ พุทธอุทยาน ครับ นมัสการครับ ป้า ไหว้สาครับ หลวงพ่อครับ เจียงดาวปู้นน่ะ บ่ใจ้ของไก๋นะ โอ้ วันนั้นนี่ก็เปิ้นจะลองกั๊ดตั้งเจ้าคณะอำเภอใหม่เนาะ วัดห้วยไส้ อาจ๋ารย์แดงอะ ตุ๊ปี้เศรษฐเขาก็ไปเหรอ ตุ๊ปี้อามก็ เจริญปอน ไหว้สาตุ๊ลุง ฟังมาทำนั้นนี่ อ๋อ อันนี้ ครับ ปอนั้น ปอนั้น เจ้า ปอนั้นประเสริฐ ดีครับ ครับ วันนี้ก็หนาวหน่อยๆ เนี่ยนะ ครับ เสียงแจ้วแจ้วแจ้ว นำธรรมคำสอน ก็มีสาระประโยชน์ดีครับดอก ม่วนตวย ฟังตวย พิจารณาตวย นำธรรมคำสอน อยู่ในจิตในใจ๋ก็เหมือนเอา มีบุญนักเนาะ โอ้ ดีแล้ว ครับ วันนี้ก็ไปจะไปใส่บาตรทำบุญกั๋นนี่เนาะ วันพระ นั่นกะ แต่กะวันนี้วันศีลน่ะเนาะ ครับ ครับ อันนี้มันดับหนดับ ดับ 14 วันเนี่ย ครับ ครับ เดือน 3 เนี่ย เดือน 1 ใก้เนาะ แม่นอะ ครับ ขอบคุณปอนั้นเน่อ ขอหื้อตุ๊ลุงได้อยู่ดีมีสุขนะครับ อย่ามีโรคภัยเบียดเบียนนะครับ คุณพระคุณเจ้า คุณศีลคุณธรรม มาเกิดมาสาธุลุง เจริญรุ่งเรือง อายุมั่นยืน เป๋นหลวงพ่อลมใสแก่ปอออกมาต่อไปครับ โอ้ สาธุ สาธุเน่อ ปอนั้นเน่อ ปอนั้นนี่เปิ้น โอ้ หลายวันแล้วบ่โทรมาเนี่ย โอ้ โทรมาก็ดีใจ๋แล้วเนี่ย ปอนั้นเนาะ ปอนั้นประเสริฐ นาน้อย นาแดง จากเมืองน่านปู้นน่ะ เจริญปอน กราบไหว้สาครับ โอ้ เณร สามเณรเอาหลังนิมนต์เลยครับ ครับ เทวดาเกือบจะตกสวรรค์ เกือบจะตกตี้อยู่ ผู้ดีก็ว่าดี เราไปห้ามเปิ้นทำบุญอีนี่ ไปห้ามเปิ้นทำบุญเสร็จโดนไล่ มีตี้อยู่อะ ไปมา ไปมากว่าจะได้ปิ๊กไปแหม ไปเจอกันง่ายๆ เนาะ ก็มากึ๊ดว่าถ้าว่าเปิ้นไล่หนีก็เศรษฐีก็บ่รวยขึ้นมาเนาะ มันไถ่บาปแล้ว ไถ่โทษ มันกรรม กรรมต่อกรรมมันได้ฮ่วมกั๋นเนาะ ครับ ครับ กรรมต่อกรรมมันได้ฮ่วมกั๋น มันก็เลยได้เป๋นอย่างอี้ วันนี้วันพระวันศีลเนาะ ศรัทธาญาติโยมก็เตรียมตั๋วไปวัดไปวาเน่อ ไปจะไปใส่บาตรวัดหมดฤๅษี ตานอยู่เน่อ วันนี้ออกกรรมอะ ครับ วันนี้เจ๊าสุดท้าย ท้ายสุด อำลาอาลัยนะครับเนาะ วันนี้ ปี๋ใหม่นี้ก็ขอหลวงลุงมีสุขภาพแข็งแรงนะครับ โอ้ อย่าได้เจ็บอย่าได้ครับในปี๋ใหม่นี้ครับผม โอ้ ขอบคุณอาจ๋ารย์เณรหลักนักๆ เน่อ ครับผม กราบไหว้สาครับ สาธุ วันอังคารหน้านี้พระอาจ๋ารย์เณรหลักก็ได้มาจัดแล้วเน่อ ศรัทธาเน่อ เปิ้นยกเว้นไปสองก้านนะ เพราะว่าเปิ้นเข้ากรรมนะกะ ปริวาส เจริญปอน กราบไหว้สาเจ้า ฟองคำ ทิพย์แก้ว บ่อทอง เจ้า แม่ฟองคำเนาะ วันนี้วันพระวันศีลเนาะเจ้า จะได้ใส่บาตรหน้าบ้านนี่เจ้า อ๋อ ดีกะ ดีกะ เจ้า เจ้า เดินมาบิณฑบาตหน้าบ้านเจ้า สุขสันต์วันเกิด ย้อนหลังเนาะ เจ้า ขอบคุณแม่ฟองคำเน่อ แข็งแรงเน่อ เน่อ แข็งแรงเน่อเจ้า สาธุ ฟังตึงวันเจ้า เจริญปอน เอิ้นตังปุ้น ตังปี้น้อง ตังดอยสะเก็ดเนาะ ยายคำปัน ยายคำปัน แม่แสงจันทร์เขา ปากคา ฮะ ฟังมาเน่อ แม่บัวพัดอะ เจ้า วัดพระบาทอุดมชัดเจนดีเนี่ยวันนี้นะ แม่บัวพัดกุหลันเนาะ เจ้า เจ้า ฟังแต่เจ๊าแล้วเจ้า นึ่งข้าวสุกตุ๊ลุง โอ้ โบนึ่งข้าวสุกละ ข้าวสุกหมดละเลยเนี่ย จะไปวัดเนาะ เจ้า ยินดีเน่อ จ้ะ สาธุ สาธุ โธ่ เมืองฝางก็มาแล้ว แม่อาย ป้อเลี้ยงนาลุงเขายังมาเด้อนะ หลังกาดแม่สาวก็เจริญปอน นมัสการเจ้าตุ๊ลุง อ๋อ ยายพรก่ะ เจ้า ยายพรร้องวัวแดง ฟังเจ้าแล้วเนาะ หลับเฝ้ากั๋นก่ะ ครับ ฟังเจ้าละ ดีก่ะ ดีก่ะ วันเกิดแล้ว วันตี้ 20 อะ แล้วไปแล้ว แล้วไปแล้ว ฉลองวันเกิดไปแล้ว วันเกิดนะ คือลุงอยู่ดี อ๋อ ดีแล้ว ดีแล้ว ขอบคุณหลายๆ ก่ะ ฮัลโหล หายแซบ ดังๆ ละ ขาดๆ หายๆ ก็ขอบคุณยายพรนักๆ เน่อ เจ้า โอ้ สาธุ สาธุ ร้องวัวแดงสันก๋ำแปงเจียงใหม่ โต้ ร้องวัวแดงเปิ้นจะมีปอยโหลงเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ้าว มาทำแล้ว อันนี้ เจ้า เจ้า ฟังตุ๊ลุงอยู่เจ้า วันนี้อัน วันนี้ตุ๊ลุงเล่านิทานม่วนเจ้า นิทานนะ เทวดา เจ้า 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 ไหว้สานะเจ้าตุ๊ลุง โอ้ ขอบคุณเน้อ เจ้า สาธุ สาธุ ไชยปราการมาละสองราย เอ้า มาแถม มาแถม เจริญปอน เจริญปอน เออ ไม่ใจ้กะ เอา เข้ามาใหม่ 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 เออ ไม่ได้บอกเบอร์ 0899556506 บางพ่องเปิ้นมาใหม่เนาะ เตอก็ไปโทรไปหาต้านพระครูปู้นน่ะ กะนี้ก็บอก เฮ้ย ตุ๊ลุง ว่าเบอร์มันๆ หน่อยกะ แต่ตุ๊ลุงก็ลืมอะนะ อันนี้ก่อน หมู่ใหม่บ่จะได้ฮู้อะนะ เอาวามกำเนาะ 0899556506 นี่ เอิ้นไปตางไอ้ทองบินเขา ปี้สมเพชรเขาเดินเน้อ ดอยแก่นเดียว ดอยโตนปู้นแหม นี่ แล้วก็ปี้น้องตางห้องห้า แม่บุญเมืองเขา แม่หลวงลาเขา ลาวฟังอยู่เหรอ ตางห้วย ห้องห้า ห้องจ้างปู้นนะ เปิ้นฟังกั๋นนักอยู่เน้อ ตางป้อลามเหรอ ป้อลามหนองโบ แล้วก็ปี้น้องตางเหล่าพระเจ้าตาเขียวนะ แม่บัวคำก็ลอ เหล่าเซียนปิ้งอะ เจริญปอน นมัสการเจ้า อยู่ตางใดแม่ หลังกั๋น โอ้ หลังกั๋นมาสาว แม่จันสม หลังกั๋นมาสาวเจ้า เจ้า หยังก็รีบเรียบ รีบพาย รีบถอยอะ รีบกอบ รีบโกย รีบถอ รีบพาย ตลาดจะวาย สายบัวจะเน่า ฮะ อธิบายละหมายความว่าไง ถ้าเน่า ถ้าเน่าไปเหียก็บ่ได้ทำบุญนะเจ้า เออ แต่ก็ แต่ก็ เนาะ โอ้ ถ้าช่วงนี้อัน มีงานเพลิงศพของอันหลวงปู่นะ แต่ก็ เสร็จไปได้ 2 วัน โอ้ ลูกควายได้สองเจ้า เอาไป วันนี้ยังแฟนหน่อย มันเป๋นหยัง นี่ตันลุกตุ๊ลุงอยู่ ดีแล้ว ดีแล้ว ตื่นละ ปกติละ เปิ้นโทรมาก็ดีใจ๋แล้ว เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า นมัสการเจ้า บางพ่องนี่ ปุโต เมาขี้หูขี้ต๋าเลยเนาะ ลุกมาก็โทรเลย เอ๊ะ แม่สายพิณ แม่สายพิณจังซอ มาเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง สถานีมันดับไปละตุ๊ลุง ฮะ แม่อุ้ยสาวอะ เจ้า มันดับไปอะ บ่ได้ยินอะ อ๋อ อุ้ยสาวคุ้มตะวัน เอ๊ะ วิทยุดับเนอะ วิทยุมันดับเนอะ อ๋อ อันฝายหินกะ เจ้า วัดฝายหินเจ้า อ๋อ อันนี้เดี๋ยวก็จะได้บอกหื้อเปิ้นนี่เนาะ นี่เนี่ย เดี๋ยวฟังจะดีนะ ดักไว้เนาะ เออ ฟังจะดี ดักมันได้ยิน เดี๋ยวนี้มันได้ยินออก เป๋นหยังแล้ว ก็เดี๋ยวตุ๊ลุงก็เดี๋ยวจบแล้วเนาะ ก็เดี๋ยวก็เฮาฟังกั๋นถ่ายทอดเนาะ ครับ ตุ๊ลุงคนเดียว ตุ๊ปี้ ตุ๊ปี้ ตุ๊ลุงเนอะ ขอบคุณนะแม่เนอะ เจ้า สาธุ เดี๋ยวเอิ้นไปตางตุ๊ปี้จอนนี่ก่อนนะ ตุ๊ปี้จอนนี่อยู่ตี้อันวัดฝายหิน วัดอัน พวกอะ วัดอันมอนฤๅษีอะ ตุ๊ปี้จอนนี่ ตุ๊ปี้หนุ่มเขา สามเณรตะวันเขาอะนะ เหลือแถมหน่อยเดียว โทรมาแถมสองสายได้อยู่เนาะ โอ้ วันนี้ได้ 11 สายพอดีนะ อุ้ยสาวคุ้มตะวันว่ามันบ่ดังอะตุ๊ลุง ดักไปไอ้เนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่แน่ แม่หยัง แม่หยัง แม่อยู่สุขี บ้านนาคาราม อำเภอฝาง เออ แม่หยังก่อ แม่หยังก่อ สมศรี เออ แม่สมศรีอะ อำเภอฝาง เจ้า แม่สมศรีอยู่บ้านหยัง อ๋อ ครบรอบวันเกิดแก่ปีนึง เออ เออ อ๋อ ตุ๊ลุง เออ เจ้ามานึกถึง อ๋อ ลุง ตุ๊ลุงก็อยู่บนปลายดอยแจ๊กแวกไป เจ้าก็อยู่ฝางบ่ ตุ๊ลุงอยู่บนปลายดอยแจ๊กแวก เจ้าก็อยู่เมืองฝาง ขอบคุณเนอะ ตี้เผยแผ่ธรรมะหื้อฟังนะ เออ พวกเจ้าก็มาอยู่ เจ้า นะ สาธุ สาธุ เจ้า แม่สมศรีจากเมืองฝางเนอะ ขอบคุณหลายๆ เออ เอาสายเจ้ามาละ เจริญปอน ดังกอยเนอะ อยู่ตางใดแม่ เออ แม่หนองหอยอะ เออ โยมบุญมากะ ก็ยืนดังกอยยัน โยมบุญมาเนาะ แม่หนองหอยอะ เออ หายหน้าหายต๋าไปเมินนี่ เออ ยินดีเนอะโยมเนอะ โยมบุญมา ฮะ จะถามหน่อยครับ ฮะ ถามหน่อยครับ ถามหยัง ดังกอยแหละ ดังอยู่ในอ้อมดู ถามมัน จะถามว่าอัน ผมย้ายไปอยู่บ้านนั้น บนหลังนี่แล้วเจ้าตี้ผมมีสองหลัง ผมจะย้าย ใส่เขาเจ้าตี้อะเนอะ เขาเจ้าตี้เอ๊ะ มีกู้ตี้อะ เจ้าตี้อะ มีทุกหย่อมหญ้าเน่อ เจ้าตี้ว่าเฮือนเก่าก็มี เจ้าตี้เฮือนใหม่ก็มีเน่อ ใส่เขาเจ้าตี้เอ๊ะ บ่ต้องย้ายแล้ว เปิ้นก็ตึงอยู่หั้นเนาะ นะ อย่างอี้ก่ะ อย่างเตวดาตี้ตุ๊ลุงว่าเจ้านั่นก่ะ เตวดาตี้ตุ๊ลุงว่าเจ้า คือว่าเปิ้นก็อยู่ประจ๋ำซุ้มอะ จะไปอยู่ต้นไม้อื่นก็บ่ได้ เปิ้นมีหั้นหมดละ เอาสุดท้าย อ่ะ ป้อบุญตัน ครับ ไหว้สาตุ๊ลุง ป่าไร่มาละ สุดท้าย ฟังตึงเน่อ สามยอดเนาะ ยอด เอา ฟังเจ้าแล้วเนาะ เจ้าแล้ว เออ ดีละ ดีละ เดี๋ยวก็ฟังก๋านถ่ายทอดสด ลุงเน่อ ยินดีครับป้อเน่อ ครับ ก๋ำลังใจ๋ โอ้ สาธุ สาธุ เอาละ ศรัทธาตุ๊ลุงขอยกหูก่อนเน่อ เดี๋ยวมันจะล้ำเวลา เปิ้นจะถ่ายทอดจากปุ้นอยู่ ยายน้อยกาดนัดเนาะ แม่ศรีทร หนองบัว ชัยปราการ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่ เชียงดาว ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่านเน่อ สามเณรเอาลักษณ์ ปัญโญนันท์ วัดสันเหมิง แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทองเน่อ แม่บัวพัด กุหลั่น จากต้นส้านฝาง ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ แม่สวรักษ์ จากแม่ทะลบ ชัยปราการ แม่จันสม มณีจักรเนี่ย หลังกาดแม่สาวเน่อ อุ้ยสาวคุ้มตะวัน มันเงียบไปนะตุ๊ลุง นี่นะ แม่สมศรีจากอำเภอฝาง เนี่ย ตุ๊ลุงก็อยู่บุญดอยเก๊กเวก โยมบุญมา หนองหอย อันนี้เปิ้นพิการตางสายต๋าเน่อ ก็อันขอสุมาเน่อ เย็น บุญมาเน่อ เสียงมันดังก๋อย ปรับปรุงเสียงหื้อใหม่เน่อ เสียงมันดังก๋อย ตุ๊ลุงฟังก็บ่ชัดอะ พ่อบุญตัน ป่าไร่ จากเจดีย์สามยอด ได้ 14 สาย ก็ปอดีแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อน แหม พูกก็ค่อยมาฟังกั๋นแหม พูกก็มาอยู่เนาะ วันนี้ก็อู้ผิดอู้ถูกจั่งใดก็ขอสุมาอภัยตวยเนาะ มันเข้าหูเข้าใจ๋ของใผก็ขอสุมาอภัยตวย วันพูกค่อยมาปะกั๋นใหม่ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง